สมัครเขียน ขอโต้ษทีเน่อ อาจ๋ารย์สมัครเนี่ย ไปลอกต๋ำแหน่งเปิ้นนะ เออ ก็บ่ฮู้นี่เนาะ ครับ เนาะ ก็เจ้าตั๋วเปิ้นบ่บอกนี่เนาะ ครับ นมัสการไหว้สา ท่านรองเจ้าอาวาสวัดหัวหินครับผม เออ ถ้าฉลองตราตั้งเมื่อไหร่บอกเด้อ จะไปร่วมแสดงมุทิตาจิต ตุ๊ปี้หนุ่มเปิ้นจะฮ้องท่านรอง ท่านรอง เฮาก็ว่า เอ๊ะ รองไหน ก็เฮาบ่ฮู้เปิ้นเนาะ เออ เนาะ เออ เป๋นหยัง อาจ๋ารย์บอกตะกี้แล้ว เออ บอกแล้ว แต่เฮาละว่า สาผู้ช่วย ผมบ่ใจ้ผู้ช่วยเนอะ เปิ้นเป๋นรองเจ้าอาวาสละ เออ ก็แน่กะ ก็ตึงว่าอันเฮาก็บ่ฮู้เนาะ เออ ขอบคุณอาจ๋ารย์นักๆ นะครับ ครับ ให้ฉลองตราตั้งเมื่อใดก็ เออ ฉลองตราตั้ง ออมคนละ 2 บาท ฮะ เออ ออมคนละ 2 บาท เออ เฮาจะไปฮ่วมแสดงมุทิตาจิตกำละเนาะ จ้ะ ไปไหนไปด้วย ก็ช่วย 2 บาทเนี่ย ดู ไปไหนไปด้วย ขอช่วย 2 บาทเนี่ย นั่นก็ ขนมลูกอมอะ 2 บาทอะ ได้ว่าเดี๋ยวนี้ ได้แล้วเนาะ บ่ได้แล้ว เจ้า ช่วงท้ายปัญหาเพลงจบไปนะเจ้า ช่วงต่อไป ไอ้ธง มา ครับ ตามมา ครับผม ขอกราบรายงานตั๋ว ขอกราบนมัสการพระอาจ๋ารย์วิสุวัฒน์ วรกิจโยครับผม ขอกราบนมัสการพระอาจ๋ารย์สมัครด้วยนะครับ เจริญพร ขอกราบนมัสการพระอาจ๋ารย์สำเร็จ เอาละครับผม ครับ สวัสดีไอ้พงษ์ ครับผม แล้วก็สวัสดีคุณพิสมัยนะครับ เจ้า สวัสดีเจ้า ไอ้พงษ์เจ้า ครับ แล้วก็สวัสดีไอ้หนุ่ยด้วยนะครับผม ครับ สวัสดีครับผมครับ แล้วก็สวัสดีทีมงานธรรมะคลายเครียดทุกท่าน ทุกๆ ท่าน ทุกๆ คน แล้วก็รวมคุณผู้ฟังด้วยนะครับผม สวัสดีครับผม ครับ เจ้า ขอบคุณแตนคุณผู้ฟังตี้บ่ได้มาสวัสดีนะเจ้า ครับ ขอบคุณแตนตั๋วเนาะ ทุกคนตี้ ครับ ก่ำลังฮับฟังรายการธรรมะคลายเครียดอยู่ในเดี๋ยวนี้เจ้า ครับ ไอ้พงษ์เปิ้นสวัสดีนะเจ้า ครับ ห้ามหลับเนอะ จะมาประชาสัมพันธ์ก่อนนะเจ้า สำหรับวันตี้ 23 เดือนพฤศจิกายนนะเจ้า อันนี้ฝากมา ป้อจ๋าสมบูรณ์นะเจ้า ป้อจ๋าของวัดดอนตาล แล้วก็พระครูอาชรกิจจานุรักษ์ เจ้าอาวาสวัดดอนตาลของเฮานะเจ้า ฝากข่าวนี้มา งานกฐินนะเจ้า วันตี้ 23 เดือนพฤศจิกายนตี้จะเถิงเดือนหน้านี้นะเจ้า วันตี้ 22 เป๋นวันดา 23 ทอดกฐินเวลาบ่ายโมงตรงนะเจ้า แล้วหลังจากหั้นไป 24 25 เว้น 2 วันนะเจ้า วันตี้ 26 จะเป๋นตานต้นเงินนะเจ้า ตึงหมู่บ้าน หมู่ 4 ตึงหมดตึงมวลนะเจ้า นอกเหนือนอกใต้ ณ วัดสันเหมือง และหมู่บ้านกันกนกนะเจ้า ก็จะมาตั้งต้นกั๋น แต่ละต้นแต่ละป๊อกกั๋นนะเจ้า มารวมตั๋วกั๋น คุณผู้ฟังตี้บ่มีเวลาจะมาตานก่อนก็ได้ ไม่ง่ายนะเจ้า มีเวลาฮ่วมแม่แลงนี่นะ ก็จะมีฮ่วมขบวนกั๋นแม่แลงนะเจ้าเนาะ วันตี้ 26 นะเจ้า ถ้าเฮามีเวลาเฮาก็ไปตานก่อนก็ได้ ไม่ง่ายนะเจ้าเนาะ ได้หมดเจ้า แล้วก็จะมีก๋านประกวดซุ้มประตู๋ตวยนะเจ้า วันตี้ 26 นะเจ้าเนาะ เพราะวันตี้ 27 นี่จะเป๋นวันพระก่อนนี่ ครับ แม่นละ เป๋นวันเดือนยี่เป็ง นะคะ ลวดนั่นล่ะ ลวดหั้นนะ ใจ้ ลวดกั๋นนั่นล่ะ นี่ อันนี้พระครูอาทร กิจจานุรักษ์ เปิ้นอู้หื้อฟังว่า ลวดกั๋นหั้นละ ไอ้เลาะ แม่นละ ใก้ยี่เป็งเนาะ เจ้า ครับ ส่วนก๋านอาจ๋ารย์สมัครจะประชาสัมพันธ์หยังก็นิมนต์นะเจ้า เจ้า วันนี้ก็ไปส่งฌาปนกิจ อันศพโยม อันศพสามเณร น้องสามเณรเนาะ สามเณรเอกชัย วงศ์ตระกูล สังกัดวัดป่าเป้า ก็ได้มรณภาพตั้งแต่วันตี้ 3 ตุลาคม ตี้โรงพยาบาลมหาราชนครเชียงใหม่ ก็บำเพ็ญกุศลมาตั้งแต่วันตี้ 3 วันตี้ 4 ตี้ 5 ตี้ 6 ตี้ 7 เนาะ แต่ว่าก็ คณะสงฆ์อำเภอเมืองเชียงใหม่เนาะ พระเถรานุเถระ ครูบาอาจารย์ แล้วก็เพื่อนๆ สามเณรเนาะ ก็เรียนอยู่ตี้โรงเรียนบาลีสาธิตศึกษาเนาะ ก็คุณครู แล้วก็ ผอ. แล้วก็เพื่อนๆ แล้วก็คณะศรัทธา สามเณรน่าจะเป๋น สามเณรเป๋นต๋าใหญ่ไหมเนาะ ก็มีพระอาจารย์ตังต๋าใหญ่ แล้วก็คณะศรัทธาเนาะ ก็มาช่วยกั๋นเนาะ ก็วันนี้ก็ไปส่งโตยเนาะ ช่วงเช้าก็มีสวดเนาะ พระเถรานุเถระสวดทำบุญให้น้องสามเณรเอกชัย วงศ์ตระกูลเนาะ ก็สวดถวายพรพระ แล้วก็สวดมาติกา แล้วก็พิธีวางผ้าไตร ผ้าบังสุกุลเปิด ผ้าบังสุกุลปิด แล้วก็ ฉันภัตตาหารเพล แล้วก็ทำพิธีขอขมาตามประเพณีเนาะ แล้วก็แห่กั๋นไปตั้งแต่วัดป่าเป้าไปถึงสุสานช้างเผือกเนาะ เจ้า จนทำพิธีจนเสร็จ ฮะ ไปเหี่ยวลื้อ ไปเหี่ยวลื้อ เจ้าก็ส่งน้องสามเณรจนถึง จนประชุมเพลิงเนาะ ก็ครูบาอาจารย์แล้วก็ศรัทธาส่วนใหญ่ก็ต๋าใหญ่นักเนาะ ก็ไปส่ง ก็ได้สูญเสียสามเณรเอกชัย วงศ์ตระกูลเนาะ อายุ 15 ปี๋อยู่เนาะ ก็เป๋น อ๋อ มะเร็งเม็ดเลือดขาวเนาะ อ๋อ เจ้า แต่ว่าเนาะ คณะสงฆ์อำเภอเมืองเนาะ ก็นำโดยพระเดชพระคุณเจ้าคุณภาวนาวิรัตวิ พระเดชพระคุณหลวงพ่อครูบาอาจารย์เนาะ หลวงพ่อพระครูวิทิตศาสนาธร ผู้ช่วยศาสตราจารย์ด็อกเตอร์เนาะ รองเจ้าคณะอำเภอเมืองเชียงใหม่ แล้วก็อาจารย์เจ้าคุณ ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพเนาะ พระอาจารย์เจ้าคุณสิทธิวชิรานุกูลเนาะ ก็ตลอดถึงหลวงพ่อเจ้าคณะตำบล หลวงพ่อครูบาวัดกู่เต้า หลวงพ่อพระครูโฆสิตปริยัติยาภรณ์ พ อาจารย์พระครูธีรสุตพจน์ ด็อกเตอร์ ครูบาอาจารย์พระเถรานุเถระทุกรูปเนาะ ก็ได้มาบำเพ็ญกุศลหื้อน้องสามเณรเนาะ เอกชัย วงศ์ตระกูล เจ้า แล้วก็ วันพรุ่งนี้เนาะ คณะสงฆ์จังหวัดเชียงใหม่ได้จัดพิธีต้อนรับพระบัญชาสมเด็จพระสังฆราช แต่งตั้งให้พระเทพมังคลาจารย์ ดำรงตำแหน่งเจ้าคณะจังหวัดเชียงใหม่ ณ วิหารหลวงวัดพระสิงห์ วรมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 8 ตุลาคม 2566 เวลา 14 นาฬิกาเป็นต้นไป เวลา 13 นาฬิกา คณะสงฆ์ คณะศรัทธา ประชาชนพร้อมกัน ณ พระวิหารหลวงวัดพระสิงห์ วรมหาวิหาร เวลา 13 นาฬิกา 30 นาที พระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เดินทางถึงวัดพระสิงห์ วรมหาวิหาร พระภิกษุสามเณร อุบาสกอุบาสิกา คณะศรัทธาประชาชน ตั้งแถวต้อนรับ พระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ นมัสการพระพุทธสิหิงค์ ณ พระวิหารหลวงหลายคำ วัดพระสิงห์วรมหาวิหาร ประธานจุดธูปเทียนบูชาพระรัตนตรัย ถวายเครื่องสักการะพระมหาเถระ ผู้ว่าราชการจังหวัดเชียงใหม่ อ่านพระบัญชาสมเด็จพระสังฆราช พระสงฆ์ทรงสมณศักดิ์จำนวนเก้ารูป เจริญชัยมงคลคาถา ประธานในพิธีฝ่ายสงฆ์กล่าวสัมโมทนียกถา พระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ กล่าวขอบพระคุณ อนุโมทนา ผู้ว่าราชการจังหวัดเชียงใหม่ในนามเจ้านายฝ่ายเหนือ ข้าราชการพุทธศาสนิกชน กล่าวถวายมุทิตาสักการะ ถวายจตุปัจจัยเครื่องไทยธรรม พระสงฆ์ทั้งนั้นอนุโมทนา เจ้าคณะพระสังฆาธิการ พระภิกษุสามเณร ถวายมุทิตาสักการะ หน่วยงานองค์กรศิษยานุศิษย์ ประชาชน ถวายมุทิตาสักการะ เป็นเสร็จพิธี กำหนดการนี้อาจเปลี่ยนแปลงได้ตามความเหมาะสม การแต่งกายข้าราชการ ชุดปฏิบัติราชการ สีกากี แขนยาว ประชาชนทั่วไป ชุดพื้นเมือง ผ้าฝ้าย สีสุภาพ ก็เป๋นพิธีสำคัญเนาะ ตี้พระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์เนาะ ได้รับตำแหน่ง ได้รับดำรงตำแหน่งแต่งตั้งเนาะ ได้เป๋นเจ้าคณะจังหวัดเชียงใหม่เนาะ ก็พระเถรานุเถระ ครูบาอาจารย์ คณะศรัทธา ก็น้อมมุทิตาสักการะเนาะ ก็พรุ่งนี้เนาะ วันอาทิตย์ตี้ 8 ตุลาคม ณ วิหารวัดพระสิงห์เนาะ เริ่มตั้งแต่เวลา 13 นาฬิกาเป๋นต้นไปเนาะ เจ้า เท่าตี้จ๋ำได้เนาะ ประมาณนั้น เจ้า ค่อยเป๋นค่อยไปเนาะ วันนี้พุทธประวัตินะ คุณผู้ฟัง สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้ธรรมอันประเสริฐเพราะอาศัยสิ่งใด ก็ได้รับกำลังใจจากปัญจวัคคีย์ ขอการมีศรัทธาในการทำความดี ข้อ ข ได้รับการช่วยเหลือจากเทวทูต ข้อ ง ความเพียรอันสูงส่งของพระองค์ ถามว่า สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้ธรรมะอันประเสริฐเพราะอาศัยสิ่งใด ก็ได้รับกำลังใจจากปัญจวัคคีย์ทั้งห้า ข การมีศรัทธาในการทำคุณงามความดี ข้อ ค ได้รับการช่วยเหลือจากเทวทูต ข้อ ง ความเพียรอันสูงส่งของพระองค์ อันนี้พี่ได้คำตอบเรียบร้อยละนะ คุณผู้ฟัง อยากตอบข้อไหนเจิญเลยเจ้า จ้า พี่กรณ์ค่ะ พี่กรณ์เอาข้อ ง องูจ้า เจ้า 053226058 เจ้า เจ้า แม่ก็ข้อ ง องูเน่อ เจ้า เจ้า ตอบเข้ามาได้เลยนะเจ้า พระคุณเจ้า ไอ้นึกเจ้า วันนี้เสียใจ๋ตวยแม่สุพิษตวยเน่อ ครับ แม่ย้อยเนาะ ครับ ตี้แฟนเปิ้นเสียไป วันนี้เปิ้นคงบ่ได้ฟังนะเจ้า ครับ ส่งก๋ำลังใจ๋นะครับ ส่งก๋ำลังใจ๋ไปหื้อก็แล้วกั๋น ครับ ในรายก๋านเฮาตวยนะเจ้าเนาะ ครับ มาสแกตทุกท่าน ส่งก๋ำลังใจ๋ตวยเน่อ แม่ย้อยมานะครับ แม่สุพิษเนาะ มีแถมก่อ คุณผู้ฟังตี้จะตอบเจ้า เหนืององูนะ สวัสดีเจ้า เจ้า งองูเหมือนกั๋นเจ้า แม่สมศรี แม่มน แม่สมศรี พระเจ้าก็มาตาน แม่มนกา แม่มนเจ้า แม่มน งองูเนาะ อ๋อ วันนี้งองูนักเนาะ ครับ อาศัยมากๆ แม่มนเจ้า แม่สมศรี มาเลยเจ้า สมศรี จำไว้ไว้ ครับผม งองูครับ ครับ ไอ้คงป่าซาง แล้ว ป่าซาง เอางองู ขอแสดงความเสียใจกับครอบครัวของแม่สุพิษด้วยเนาะ ตี้เปิ้นสูญเสียครอบครัวของเปิ้นไปนะครับ ขอแสดงความเสียใจด้วยนะครับผม ครับ ขอบคุณครับ เจ้า ส่องสีก็เอางองูตวยนะเจ้า งองูต๋าใสมิบๆ อะ ครับ ใสมิบๆ ปี้ต้อง ปี้ต้องก็เอางองูไว้ ซอกลิ้นปิ้นต๋าเนาะ เออ น่ะ งูมันชอบแลบลิ้นแต่ลูก เนาะ ครับ นั่งหัวก็ได้ ลอกลิ้นปิ้นต๋าเนาะ ต๋าจะมาว่าต่อ มีแถมก็ ไอ้นึกยังบ่หันโทรมานี่ ครับ ไอ้นึกมาพ่องเน่อ นึกเน่อ เอาคนฆ่าคนขัวนั่นเน่อ หมดเวลาเน่อ วันบ่เซาะไว้ ค่ำมาเซาะหั้นเซาะนี่ สำหรับข้อ นี้เนี่ย รอ รอ รอมายัง เศร้าอะ ฮะ เออ บ่แม่ วันนี้บ่ได้ยินเตื้อเน่อ อ๋อ ป่าเศร้าอะ คืนน่ะ บ่ฮู้ว่าใผโทรหาน่ะ ป่าเศร้า หลับๆ ฝันๆ น่ะ ตื่น ตื่นแล้ว เออ ใผโทรหยังปะล้ำปะเหลือเนาะ อาม่าคลายเครียดมาแล้ว ใจ้จะปี้พรคนน่ะ เห็นว่าไอ้หนุ่ยจะโทรแต่ฮู้กี่รอบ ไปทางบ้าน ป่าเศร้า แกเมื่อเจ๊ามาเอาไปอู้ไอ้หนุ่ยฟัง ไอ้หนุ่ยใค่หัว ว่ามันใค่หัวเนี่ย โอ้ แป๋ว่ามันน่ะคนเป๋นคนโทร ฮะ เออ เขาฝันว่ะ กั๋นว่าตะคืนฝัน ฝันใผฮู้โทรมาว่ะ อ้าว เขาบอก บ่ฮู้ บ่ฮู้ใยเนาะ ใผเป๋นใผบ่ฮู้ ใผเป๋นใผ บ่ฮู้ บ่ฮู้แต๊ลอ ตั้งแต่เฮา ตั้งแต่มันมีคนโทรแต๊ แล้วเฮาบ่ฮู้เรื่องบ่ได้ อ๋อ นึ่งในหั้นใผมีปี้พรแต๊ ไอ้ติดขัดหยังสักอย่าง ได้ไปธรรมสัญจรอยู่โน้นเนาะ หลังจากโทรหาปี้แล้วแกก็ โทร ถนนคนเดินเลยนะ นี่ว่ะเนาะ ฮะ ได้ไปถนนคนเดินเลยค่ะ เออ แกต้องไปธรรมสัญจรแน่เลย ธรรมสัญจร แม่บุญเหรอ แม่บุญข้อไหนครับ ตอบมาแล้วแจ๊ ตอบแล้วเนาะ เออ ว่ะ ข้อนี้ตี้น้องว่าน้องได้คำตอบแล้วเนี่ย ก็คืององูแหละ ความเพียรของเปิ้นนั่นน่ะ ครับ เนี่ยเนาะ อ้าว งองูนั่นเนาะ เนี่ย อย่างเงี้ย คิดมาก คิดมาก ปวดหัว งองูนะ ก็ไอ้เปิ้นน่ะเนาะ ก๊อปปี้เนาะ ก๊อปปี้ก่ะ แม่หยัง ผัดกะเพราเนี่ย ต้องคิดเนาะ โอ้ บ่ใจ้เรื่องอันนั้นน่ะ ผัดกะเพราดังทั่วโลกนะ บ่ใจ้นะ ครับ เนาะ เออ เฉลยเจ้า ครับ เฉลย สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้ธรรมอันประเสริฐ เพราะความเพียรอันสูงส่งของพระองค์ งองู งองู เป๋นข้อถูก โย่ ข้อต่อไป ข้อตี้สอง พุทธประวัติ พระเถระใดทำความเพียรเดินจงกรมเกินขนาดไม่หยุดจนเท้าแตก ก พระสีวลี ข พระเมขิยะ ค พระโสณโกริวิสะ ข้องอ พระรัฐบาล ถามว่าพระเถระใดทำความเพียรเดินจงกรมเกินขนาดไม่หยุดจนเท้าแตก ก พระสีวลี ข พระเมขิยะ ค พระโสณโกริวิสะ ง พระรัฐบาล 053 226 058 ตอบมาได้เลยเน่อ ำถามพุทธประวัติ เอ้า อันนี้บ่แน่ใจ๋นะเจ้า แต่จะมีคำตอบละ เอาลอง เจ้า กราบไหว้สาพระอาจารย์เจ้า กราบไหว้สาพระอาจารย์ มาแล้ว มาแล้ว ก่ำลังเล่าก่อนตะกี้นี่ อาจารย์สมัครเจ้า เจ้า กราบไหว้สาเณรรักษ์เจ้า อิมพร เจ้า สวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า เจ้า สวัสดีลุงหนุ่ยเจ้า ครับ สวัสดีครับ พรครับ เจ้า สวัสดีธรรมะคลายเครียดทุกท่านเจ้า พี่พรเอาคอควายดีกว่าเจ้า คอควายเนาะ กุ๊กกุ๊กบัฟฟาโลเน่อลุงหนุ่ย อ๋อ แล้วก็ กุ๊กกุ๊กบัฟฟาโล วันนี้เอาบุญมาฝากเน่อ ไปธรรมะสัญจรมา ก่ำลังเข้าบ้านเจ้า วัดไหน ครับ เจ้า พี่พรเอาบัฟฟาโล ลุงหนุ่ยเอากอไก่โกง เอา แจ้ง แจ้ง ครับ เอา ก กอไก่ พระศิวลีครับผม ครับ ไอ้โกงกอไก่เนาะ ไอ้โกงกอไก่ ไอ้หนุ่ยก็กอไก่อะ ครับ จ้า พี่กรณ์จ้ะ พี่กรณ์เดาเอาเนาะ เอาขอไข่จ้ะ ขอบคุณน้องพรเน่อ ตี้เอาบุญมาฝาก จ้า เอาขอไข่จ้ะ ขอไข่ จ้ะ เดาเอาเนาะ เพราะไม่รู้ ขอ เราก็ขอไข่ในเล้า ปลาเศร้า บัฟฟาโล ปุ๊ก เจ้า หื้อมันครบเซตไปเลยเนาะ อ่ะ งองูก็ได้ อ่ะ งองูอ่ะ ครับ เจ้า อ่ะ งองัว งองัวเนาะ ต๋าใสเมียงๆ ด่ะ เจ้า เจ้า งองู เอารัฐบาล เอามาแถม เอาขอควายเขาฮ้องเน่อ ครับ บัฟฟาโลเนาะ เจ้า บัฟฟาโล ครับ แม่บุญโตยพี่พรเนาะ เออ ครับ แม่บุญ แม่บุญพี่พร เอาไปแถม งองูป่าบง คอควายป่าเศร้า ขอไข่เต่าไห กอไก่สันติธรรม เถิงงานสันติธรรมเถิงป่าซาง สันติธรรมกับบ้านแซมเน่อ ครับ ป่าซาง อ้อ นะ ใผเป๋นฝ่ายสนับสนุนแหม โทรเข้ามาได้เลยเจ้า 053 226 0589 ผู้ช่วยแม่นาย กำนันเจ้า กอไก่เน่อ เอ่อ กอไก่ ผู้ช่วย คงออกรอแล้วเน่อ เออ ผู้ช่วยจะเอาฝ่ายใด เออ เจ้า แม่มนก็เอากอไก่เจ้า ครับ แม่มน แม่มนสนับสนุนไอ้หนุ่ย ครับ เจ้า ครับ กอไก่โกงก กอไก่โกงก ครับ พระศรีวลีเนาะ วลีเนาะ น้องใหม่จะเอาพระรัฐบาล นะ งองู งองูน่ะ เจ้า แต่กู้ไปต่องกันมา ครับ แน่หรือ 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 พี่จ๋า เดี๋ยวเขาก็ฮู้ว่าเป๋นอันรูปนี้จะไปเก่งด้านไหนนะ แต่เขาก็บ่ฮู้ว่าเปิ้นเดินจงกรมก็บ่ฮู้เหมือนกั๋นนะ แต่ว่าเปิ้นอันเป๋นเอตทัคคะเนี่ยนะ อ๋อ เก่งในด้านใดด้านหนึ่ง อวจ๋นบวมหมดอะ ต๋า ได้ม่วนว่า เตียวไปหยังไปเนาะ จงกรมไปเนาะ คือเปิ้นหวัง เปิ้นหวัง ครับ อยากหื้อได้ อยากหื้อได้ฌานอย่างใดอย่างนึ่งอะ ลุงหนุ่ย ครับ ครับ เดินเต้าใดก็ได้ มันก็มี ครับ มันก็มีนะ เตียวเฮียนมา แต่เฮาจ๋ำบ่ได้อยู่ได้ คือเดิน เดินนะ เปิ้นจะหื้อมันสำเร็จโวยๆ อะ แต่ว่ามัน บางทีพระพุทธเจ้าเปิ้นก็บอกว่า ถ้าแบบนี้ทำบ่ถูกเนี่ย ทำบ่ถูก เดิน เขต เขตตรงเขตตั๋วนักล้ำไปอะค่ะ เดินเต้าใดเต้าใดก็บ่สำเร็จสักเตื้ออะ ครับ ค่ะ แม่น ทุ่มเทนี่นะเนาะ ทุ่มเทนั่นน่ะ มันต้องได้แน่ ค่ะ ครับ มันอย่างอี้เหรอ ความหวังเนาะ แล้วความหวังอะ ครับ ความหวังอันสูงส่ง เฮาซื้อหวยมา เฮาทายตี้อัน ตี้ต้องกับไอ้พงษ์ยังแควนปะ ไปได้นักพ่อง ครับ เนาะ เป๊ะเอา เป๊ะเอาเนาะ เออ ก็ว่า หมดละ หมดละ ไป เฉลย โอ้โห พระเถระใดทำความเพียรเดินจงกรมเกินขนาดไม่หยุดจนเท้าแตก คือพระโสณโกริวิสะ ข้อคอควาย โอ้ ปลาเส้ากิ๋นเลือด สู้ ปกโลก ปก ปก จื้อแกเนี่ยมัน หนูค่อยคุ้นหู พระโสณะ โสณะเนาะ ครับ เดินไป ก็มีแหมนะ สองปี้น้องนั่นนะ ตลกนะ เดี๋ยวถ้า ครับ คำถามใดถ้าอาจ๋ารย์สมัครมาถามดู สักวันนั้นเลยได้เล่าบอก ข้อต่อไปเลย ข้อต่อไป สิ่งใดที่พุทธเจ้าประทานแก่พาณิชย์สองพี่น้อง ขอพระเกศา ขอพระโลมา คอพระนขา งอพระทน สิ่งใดที่พุทธเจ้าประทานแก่พาณิชย์สองพี่น้อง กอเกศา ขอพระโลมา คอพระนขา งอพระทน อันนี้ได้คำตอบเรียบร้อยเจ้า เจ้า แม่พรตอบกอไก่เจ้า กอไก่กกงกเจ้า เอาละ สองปี้น้องนี่เปิ้นไปก๊าขาย แล้วไปเจอพระพุทธเจ้ากลางตาง แล้วเปิ้นก็ถวายข้าว ก้อนจตุผลเจ้า ครับ ถวายข้าวเนาะ ถวายข้าว เจ้า จ้า พี่กรณ์จ้า พี่กรณ์กล่าวข้อกอไก่จ้า ครับ เจ้า กอไก่กกงก ลุงหนุ่ยก็เอากอไก่กกงก เอาบ่ เอา ต้องกึ๊ดเนาะ มันกึ๊ดอะ กึ๊ดอะเนาะ กึ๊ด ไปตางไก่สด ไปตางควาย เดี๋ยวนี้เอามาทิ้งไว้ก็ว่ากั๋นบ่ เนาะ กอไก่กกงก แล้วก็ไก่ก็งกทุกคนเด้อ ครับ เจ้า แม่บุญ มา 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 ปี้ตองมา กลับก่อน ไม่เสียบมาตอนเมื่อกี้ นะ อ่ะ มาแล้วเนอะ แม่มนก็เอากอไก่ก็งกเลย ครับ กอไก่ก่อนเนาะ แม่มนเนาะ แม่มน เจ้าตับมันก็ มันเป๋นปุ๊กกู มันเป๋นปุ๊ก เป๋นปุ๊ก ก็เรียกว่าบ่มีใผ เจ้า เจ้าตับมัน ก็เรียกว่ามีใผกิ๋นนี่ เนี่ย เอ้า มาแถม เจ้า เอาปูเขียวหางดอกมาเน่อ ปูเขียวหางดอก เจ้า เจ้า ปูเขียวหาง เจ้า เจ้า ไก่ติ้งก็ว่า ไก่ต้มก็ว่า ไก่ยำ เอาใหญ่ เอามีตี้อยู่ก่อ มา มีก็เข้ามา มีก็เข้ามาเลยเน่อ อ๋อ ดูแม่สุพิษอะ อิดหน่อยเนาะ อ๋อ โอ้ ยังก็จะมาอิดเต้างานศพเนาะ ครับ ถ้าฝนตกอะนะ โอ้ แน่ เอก เจ้า มีโทรเข้ามานะเจ้า 053-226-058 เจ้า แม่นวลเหรอ แม่นวลไปธรรมะค่ะ ไปรถด่วนก้า แม่นวลป่าแดด ไปก้า จ้ะ ฮัลโหล หลวงเจ๊ยอดก็เอาเขียวหางดอกเจ้าเปิ้นเน่อ โอ้โห แม่หลวงมาแล้ว แม่หลวง แล้ว ไป แม่เจ๊ยอดเจ้า มาแล้ว สวัสดีทุกคนเลย กับ ครับ อาจารย์ทักษมาค ลูกเณร แล้วก็ท่านผู้อำนวยการสถานี เจ้า ก็ฟังตั้งแต่ต้นนะน้องไหม เจ้า ถ้าฝนตกมันเย็นๆ อยู่ในผ้าห่มเลยเนี่ย ดอกเต็มเลยเน่อ เจ้า โอ้ น้องนี่ห่มผ้าบ่ได้ ห่มผ้าเนี่ยบ่ฮู้เรื่อง ห่มผ้านี่คือหลับอย่างเดียวเจ้า ครับ เห็นได้ใก้ผ้าห่มแต๊เนี่ย โอ้ น้อยๆ ห่มมาลาข้อใด แม่จันทาชื่นใจอะข้อใด ตะคืนเฮาก็บ่ฮู้เน่อปี้พร เดี๋ยวก็ไปถามกั๋นนะ ชั่วโมงสุดท้าย ปี้พรได้โทรมาก่อตะคืน บ่ฮู้เรื่องตะนะ ยอมฮับแต๊ ขนาดเนาะ ฝนก็ตกเหรอ โอ้ บรรยากาศดี พี่น้องเขายังบ่ฮู้เรื่อง ยังว่าฝันเนาะ ฝันอยู่นะ ก็โทรศัพท์ผมนี่บนหัวเนี่ยนะ โอ้ มันได้ยินก็ไผมาโทรอย่างบ่ล้ำบ่เหลือไอ้เนาะ ย่อมฮู้นั่นแหละ ถึงว่าเขาโทรแต๊นะ บ่ใจ้ยัน บ่ใจ้ฝันสักกำ ไผโทรมาหยังล้ำเหลืออีก เออ มันเรียกว่าฮับอีก เออ ฮับสักกำ ยืมตังค์สักซาวได้นะ มันจึงบ่ฮู้เรื่อง ถ้าฮับไป เขาใหญ่ฮับบ่ ในเมื่อเฮาก็ต้องฮู้เรื่องอยู่ละ เจ้า ฮัลโหล โยมพิสมัย เจ้า นมัสการครับหลวงตา โอ้ กราบครับ กราบครับ บนถามหาว่าหลับ หลับยาก กราบนมัสการหลวงตา ธรรมะคลายเครียด มาแล้ว ตายแล้ว เสียงดาว โชคดีมีชัย โอ้ บรรยากาศดีนะอาจารย์เนาะ เจ้า หมดแล้วยัง 053 226 058 อะไรนะไหม ข้อนี้นี่นะ ก็คือพ่อค้าเนี่ยเป๋นคนพม่าเจ้า เณรพอจะฮู้ประวัติก่อ ก็ปอฮู้น้อยๆ นะ ตี้เปิ้นเอาข้าวจตุก้อนจตุผลถวาย มีตัปปุสะ พี่น้องนะ ตัปปุสะ แล้วก็จื้อ ภริกะ ตัปปุสะ ภริกะ สองพี่น้อง เนี่ย ถ้าฮู้จื้อสองคนเนี่ย แล้วก็จะฮู้เลย พระพุทธเจ้าจะเอาหื้ออะหยัง อันนี้ชัวร์เลยล่ะ ถ้าไปเจอคำถามแบบนี้นะ ปี้ก็บ่ก๊านนะ เนี่ย เนาะ บ่ก๊านเลยเนาะ บ่ก๊านเลยอะ มาหมด ได้เวลาเนาะ ท่านสมัคร ได้เวลาซะเลย กอไก่ก็งกนะกะ สิ่งใดที่พระพุทธเจ้าประทานแก่พาณิชย์สองพี่น้อง คือ พระเกศา ไหปลาร้า พระรากขวัญ จุก พระโมลี พระเกศาไหปลาร้าเนาะ พระเกศาไหปลาร้า คำถามต่อไปบ่ เดี๋ยวๆ ดูเวลาหน่อย ใก้ได้มันสักข้ออยู่ คำถามสุดท้ายเน่อเนาะ จะ 5 ทุ่มละ อ๋อ พระโลมา พระนาคา พระโทน เอา ท่านใดได้ตอบปากเปล่าเนาะ เอา โอ้ ง่ายมากเนี่ย โลมา นาคา ตาโจ อันนี้เปิ้นสอนเณรบวชตั๋วนี้นะ เนาะ ครับ โอ้ ยังดอกวิด บ่ตันได้ฟังกะโยมอะ ไม่หรอก ถามว่า ครับ พระโลมาแปลว่าหยัง อ๋อ พระนาคาคืออะหยัง พระโทนคืออะหยัง ตะกี้พระเกศาแล้ว พระเกศาคือไหปลาร้า ตะกี้อาจ๋ารย์สมัครบ่เอา บ่อันนี้ไปกว้างเลยเนาะ อยู่ๆ ก็ถามเปิ้นหน้าซื่ออะเนาะ อ้าว ศรัทธา เดี๋ยวนี้ เดี๋ยวนี้ถาม พระโลมาคือหยัง โลมา พระนาคาคือหยัง พระโทนคือหยัง ศรัทธาญาติโยมลองตายก็เข้ามาเน่อ พระโทนนี่เหรอ ครับ เอาก็นึกว่าตาโจเนี่ย พระโทน เจ้า แม่พรตอบ โลมาคือขน คาถาคือ ผม ขน เล็บ ฟัน เจ้า สามข้อนี้อั้นน่ะเจ้า เอาเนาะ แม่พรตอบมาสามข้อเนาะ เอา กลุ่มตวยมีก่อ หน่วยกล้าตวย ขน เล็บ และก็ฟัน อ้าว หน่วยกล้าตวยมี นี่ไปคนละ อ้าว ตวยพวกนั้นเนาะ ตวยเนาะ ครับ เออ ตวยแม่พรนะ ลุงหนุ่ยแถม มา อั้น อั้น มาแล้วลุงหนุ่ย ครับผม ครับ อันนี้หน่วย หน่วยกล้าตวยนะ ครับ ตัวพี่พร ตัวพี่พร ไอ้พงษ์มาแล้วเน่อ ครับผม พงษ์มาแล้ว ข้อสุดท้ายนะเจ้า ตวยกับไอ้ปุ๊กนะครับ ตวยกับไอ้ปุ๊กกั๋นเนาะ ครับ โอ้ มันก็ได้ บ่เป๋นหยังครับ ของหมู่ เอามาเตะกองไปฮู้ บ่เป๋นหยัง เออ เนาะ ครับ มาได้ขอกองกระดาษตั้งนะ เดี๋ยวบ่ได้ยินกี่ ว้า หลบเด้อลุงเด้อ ออกมาเลย แม่น ถูก เป๋นหยัง ความฮู้หรอก เออ โอ้ บ่ได้นะ บ่โทรอะ บ่ได้ยินกี่ ความฮู้อะ เนาะ จ้างมัน เตื้อมันบุ เตื้อมันบุ มันแตกกัน โอ้ หลังไหนเป๋นหยังอะ เออ นะ เสียงว่าเป๋นกาแฟ กาแฟเหมือนกั๋นเนาะ ครับ กาแฟเป๋นถุง เนาะ อ้าว มา อ้าว พี่กรณ์จ้ะ พี่กรณ์ก็ตามน้องพรนะจ๊ะ ครับ เปิ้นเนาะ ด้วยกั๋น ร่วมด้วยช่วยกั๋น กล้าตวย กล้าตวย ตวยกั๋นเป๋นปุ๊ก เจ้า มาแถม เราจะจูงมือไปด้วยกันเนี่ย เนาะ เราจะตวยก้นกั๋นไป เออ เราจะขอเป็นคนถัดไป มา โอ้ 053226058 ครับ 053810406 คำถามสุดท้าย ครับ โอ้ ป่าเศร้าเปิดประเด็นเนอะ เศร้า แม่พรเปิดประเด็นแล้ว พระโลมาหมายถึงขน พระทักษ์หมายถึงใบหน้า พระนขา พระกร พระกระหมายถึงเล็บ พระนขา พระกระชะหมายถึงเล็บ อ๋อ พระทน พระทน เอว เอว พระทนคือฟัน เออ เออ ไปเขียนเปิ้นจะใดเนี่ย โอ้ อันตึงเอวปะ ตึงฟันอยู่ในปากปะ โดนแต่หลอดเสียกมัดมันข้ามวะ โอ้ เสียกมัดมันข้ามวะ เปิ้งเขาถามว่ากล่องมันอยู่ในดินกี่แล้ว โอ้โห ขอโทษ เอ็นจีอยู่ในกล่อง ก็เรียกว่าไอโฟน โอ้ บ่ใจ้สักกำ พระโทน ฟัน พระพล พระทนเอว สะบั้นพระองค์ พระกฤษกีลิ้น พระซิวหา หลังพระขนอง หมดเจ้า ช่วงต่อไปเป๋นของสามเณรอารักษ์ ปัญโญนันท์เน่อ เออ ครับ เน่อ นิทานมาเน่อ แม่สมศรีลุงวัด นิทานมาเน่อ ม่วนนะนี่นะ ปะเก้า ครับ มาเถิงนิทานเนาะ ก็กฐินสามัคคีวัดอาตมาเน่อ กฐินสามัคคีวัดอาตมาวันตี้ 26 เหมือนกั๋น ตรงกับวันเดือนยี่ หรือว่าเดือน 12 เหนือ เดือน 12 ใต้ขึ้น 14 ค่ำ วันนั้นก็จะมี ด้วยกั๋นก็น้อมเจียรเจริญปอนเน่อ เอาละ วันนี้อาตมาภาพก็จะได้เอานิทานธรรมในเรื่องสุริยคาธกุมาร วันนี้เสนอผูกตี้ 9 เน่อ วันนี้ เปิดโอ้ โอ้ วันนั้นนี่ยอมฮับนะ บ่ฟัง บ่ฮู้เรื่อง หลับเจ้า กะน่ากะว่าปี้ดักหวีด โยมปี้เฮาดักหวีดดักโวยเหรอ โอ้โห ฮู้เรื่องแต๊เลย เออ บ่เป๋นหยัง อ่ะ เฮา เสียงนี้คือเปิ้นหลับได้ก็บ่เป๋นหยังอะ บ่เกยหลับนี่ขนาดนั้นนะ อย่างน้อยก็ฟังอยู่นะ เอาละเนาะ วันนี้ก็จะได้เสนอในนิทานธรรมในเรื่องสุริยคาธกุมาร อันนี้เข้ามาผูกตี้ 9 แล้วเน่อ ผูกตี้ 9 นี้จะเป๋นอย่างใด ศรัทธาญาติโยมได้ฟังก่อนเนาะ เมื่อวันอาทิตย์ตี้แล้วนี้อาตมาก็ได้ค้างไว้ว่า ผูกตี้ 8 เนาะ ผูกตี้ 8 นี้ก็คือว่า พรหมเสนากับจุลอำมาตย์ บอกว่า โอ้ ยานะอำมาตย์กับเทวเสนานี่นะ บ่มีน้ำยาหรอก ไปขอก็บ่ได้ ไปขอเปิ้นด่าแต๊อี้ ในตี้สุดก็พรหมเสนากับจุลอำมาตย์ก็เลยปากั๋นไป ขนเข้าของไปแถม เมื่อขนเข้าของไปแล้ว ก็ถูกท่านอุปราช ท่านอุปราชตี้จื้อสังคตะ อุปราชด่าแถมนะ แต่ว่าพรหมเสนานี่บ่กั๋วหรอก ก็เถียง เพราะว่าพรหมเสนานี่มีคาถาอาคมมันดีหรอก เถียง บ่แป๊จ้างมัน ในตี้สุดก็มาปรึกษาหารือกั๋น เอ๊ะ เปิ้นบ่หื้อ เฮาจะปิ๊กไปบ่ได้กา พรหมเสนาบอกปิ๊กบ่ได้ บ่ได้ เออ ก็ เฮาต้องได้พระธิดาจันทรังสีไปหื้อได้ ก็เลยเอาไม้นะ เอาไม้มาตัด แล้วแป๋งฮูปวอก ศรัทธาญาติโยม แป๋งฮูปวอก 500 ตั๋ว แล้วก็เจิญผีป่านะ เจิญผีป่า ผีสางบ่าลางดง ปกกะโล่ง ดุ ผีต่างๆ เนี่ย เข้ามาอยู่ในวอก เข้ามาสิงอยู่ตี้ต้นของต้นไม้วอกนั้นนะ เมื่อมาสิงแล้วก็ยังได้เอานำเอาเจิญเอาผีป่าตังหลายแถม แล้วก็ยกปราสาทไป แล้วเอาวอกไปใส่ตี้ เอาฮูปวอกไปใส่ไว้ตี้ปราสาทของพระธิดาจันทรังสี แล้วอุ้มเอาพระธิดาจันทรังสีตลอดจะเถิงนางกัญญา 500 นางกัญญา 500 กับผีหมู่นั้นก็ยกมา แล้วนางตังหลายก็สะดุ้งตื่น เอ๊ะ อันนี้อย่างใดนี่ บ่ใจ้ตี้ของเฮานี้ ผ่อไปตางใดก็เป๋นป่าไม้ ผ่อไปตางนี้ก็เป๋นตูบเป๋นปาง เขาแป๋งอย่างนี้ นางพระธิดาจันทรังสี แล้วก็นางกัญญา 500 ปากั๋นไห้ วันนั้นอาตมาเล่ามาเถิงนี่นะ ต่อไปนี้อาตมาก็จะเล่าต่อไปเน่อ พระธิดาจันทรังสีก็ได้ต่อว่าพรหมเสนาแล้วก็บรรดาคนตังหลายว่า โอ้ สูเขานี่อย่างมานิสัยบ่ดี สูเขาเป๋นไผ เป๋นผี เป๋นเปรต เป๋นยักษ์ มาลักเอาเฮาเขา ทั้งตี้เฮาเขาเนี่ยอยู่ในเมืองอยู่ดีๆ เออ สูเขาอย่างอี้ นี่เหรอ ใจ๋ยักษ์ใจ๋มาร เป๋นผีห่าซาตาน จะมาลักจะกิ๋นก็กิ๋นเหีย ว่าอั้น จะกิ๋นก็กิ๋น คนเฮาเมื่อเถิงคราวตี้จ๋ำเป๋นละ เถิงคราวตี้ว่า ตั๋วเก่าบ่าเดี่ยวนี้ยอมสละละ สูเป๋นยักษ์เป๋นมาร สูจะกิ๋นก็กิ๋น ยามนั้นพรหมเสนาก็ว่า โอ้ พระธิดา บ่า หม่อมฉันเขานี่นะ บ่ใจ้เป๋นผีป่าอย่างตี้พระธิดาว่า หม่อมฉันเขาเนี่ยเป๋นคนใจ๊ เป๋นเสนาอามาตย์ของพระเจ้าสุริยคราช หม่อมฉันเขาจะปาพระธิดาไปหาพระเจ้าเหนือหัวสุริยคราชจะใดเล่าพระเจ้าข้า บ่เจื้อ พระธิดาจันทรังสีบอกว่า อย่างใดก็ตึงบ่เจื้อ สูเขาเนี่ยคือผี สูเขาเนี่ยคือเปรต สูเขาคือยักษ์ผู้หิวกระหายเลือด หิวกระหายเนื้อ สูเขาบ่ใจ้คนธรรมดา ถ้าคนธรรมดาคงบ่ลักปาตั๋วเฮามาอย่างอี้ ขอพระธิดาจะไปว่าอย่างอั้น พรหมเสนาว่า ขอพระธิดาจะไปว่าอย่างอั้น จะไปว่าหม่อมฉันเขาเนี่ย เป๋นผีเป๋นยักษ์เป๋นมารเลย หม่อมฉันก็เป๋นคนเหมือนพระธิดานี่แหละ แล้วนี่หยังต้องมาลักตั๋วเฮา ลักปาตั๋วเฮามากับนางกัญญาตังหลาย นี่หยังต้องลักตั๋วเฮาตวย ถ้าสูเป๋นคน ก็เหตุว่าหม่อมฉันไปขอแล้วสองเตื้อ แต่ท่านอุปราชสังคตะบ่ยอมหื้อ แล้วก็ยังบ่เตื้อ ยังด่าย่อดูแควน ด่ากำย่อกำหา กำตี้บ่สมควรตี้ด่า ก็เอามาด่า เอาเข้าเข้าเถิงพระคุณมูลเหง้าของหม่อมฉันเขา หม่อมฉันจะไปอดได้จาใด ในเมื่อขอบ่ได้ ก็จ๋ำเป๋นตี้จะต้องลักมา ขอพระธิดาจะไปกึ๊ดหยังนักเน่อ ไปกับหม่อมฉันเต๊อะ หม่อมฉันจะปาไปหาเจ้าเหนือหัว เฮาบ่ไป พระธิดาก็ตอบขึ้นมา เพราะว่าเฮาบ่ไป เจ้าเหนือหัวสูเขาเนี่ย อยู่ตี้ไหน ไก๋ก็ว่าใก้ ข้าขอหันหน้าในเมื่อแลงนี้ อย่างโวยคือเมื่อแลงนี้ อย่างจ๊าคือวันพูกเมื่อแลง ถ้าหากว่าวันพูกเมื่อแลง เจ้าเหนือหัวสุริยคราช เจ้าพญาของสูบ่มา แสดงว่าสูเขาเนี่ยเป๋นผี เป๋นยักษ์ เป๋นมาร สูเขาบ่ใจ้คนดี พรหมเสนาก็เลยตอบว่า พระธิดาพระเจ้าข้า คราวตางมันไก๋ กว่าตี้จะใจ๊ม้าเร็วออกจากป่าไป แล้วกว่าจะได้ไปหาเจ้าเหนือหัวเนี่ย มันใจ๊เวลาเถิง 3 เดือนนะพระเจ้าข้า ขอว่าพระธิดาเนี่ยอดใจ๋เต๊อะ ถ้าจะหื้อหม่อมสันเขาไปนี่นะ จะใจ๊ม้าเรียวไปก็จ้างเต๊อะ มันจะใจ๊เวลาเถิง 3 เดือนก่อน ขอพระธิดาอดใจ๋ก่อนเต๊อะพระเจ้าข้า บ่อด เฮาบ่ยอม เฮาจะต้องได้หันเจ้าเหนือหัวสู่เขา ในเมื่อแลงนี้ หรือบ่อั้นก็วันพูกเมื่อแลง ถ้าวันพูกเมื่อแลงตะวันตก ยังบ่หันเจ้าเหนือหัวเจ้าพญาสู่เขา แสดงว่าสู่เขาเนี่ยบ่ใจ้คน โอ้ พระธิดาพระเจ้าข้า พรหมเสนานี่มันจ้างอู้หน่อยเนาะ พระธิดาพระเจ้าข้า ก็พระธิดาจะหื้อไปเจิญเจ้าเหนือหัววันนี้วันพูกเนี่ย หม่อมฉันว่าเป๋นไปบ่ได้ หม่อมฉันขอรอเวลาสัก 3 เดือน อ่ะ บ่เอา 3 เดือนบ่เอา จะต้องได้วันนี้ หรือวันพูกเมื่อแลงเต้าอั้น ถ้าอย่างอั้นก็ หม่อมฉันขอสัก 2 เดือน อ่ะ บ่เอา จะเอาเมื่อแลงนี้ จะต้องได้หันเจ้าเหนือหัวเจ้าพญาสู่เขาเมื่อแลงนี้ และวันพูกเมื่อแลงเต้าอั้น โห พระธิดาเหย มันก๋ายนะ ถ้าบ่อั้นก็ขอเวลาสักเดือนป๋าย อ่ะ อย่างใดก็ข้าก็ต้องได้หันเจ้าพญาหมู่สู่เขา ตึกวันพูกเมื่อแลง โอ้ ข้าก็ขอเวลาสัก 29 วัน อ๋อ พรหมเสนานี่ก็มีก๋านต่อนะ เอ๊ะ เปิ้นต่อของกั๋นมันเป๋นอย่างอี้เนาะ เปิ้นซื้อของขายของ เปิ้นต่อกั๋นนี่ มันถ้าจะมีในต๋ำนานตั๋วเนี้ยกะหาเนาะ แม่นบ่แม่นบ่ฮู้นะ เออ อั้นขอเวลาสัก 29 วัน อ๋อ บ่เอา 29 วันก็บ่เอา จะต้องได้หันเจ้าเหนือหัวสู่เขาเนี่ย ในวันพูกเมื่อแลง เอ๊ะ 29 วันบ่ได้ ขอ 28 วัน อ๋อ พระธิดาจันทรังสีก็ตึงบ่ยอม บ่ยอม เอ๊ะ อย่างใดนี่ ฮะ ก็ขอ 27 วันเนาะ บ่ได้ 27 ก็บ่ได้ ต่อ 26 26 บ่ได้ ต่อ 25 อ่ะ เอ๋ มาต่อเหลือเปิ้นซื้อครัวก่อนแล้วเนี่ย แต่ต่อน็อกต่อเน็ต 25 ก็บ่ได้ เอา 24 อ่ะ อื้อ 23 อื้อ 22 อื้อ 21 อื้อ 20 อื้อ 19 อื้อ ปะ 18 อื้อ 17 อื้อ 16 อื้อ โอ้ โอ้ ศรัทธาญาติโยมเนาะ เอ๊ะ ต่อไปต่อมาเนาะ 16 ก็บ่ได้ 15 เอา อื้อ นะ พระธิดาตึงบ่เอาท่าเดียวอะ พระธิดาจันทรังสีนี่นะ บ่เอาท่าเดียว จะขอปะเจ้าสุริยคราสในวันพูกเมื่อค่ำตะอั้น พรหมเสนาก็ 15 ขอ 14 วันได้ก่อพระธิดา หือ บ่ยอม 13 12 ต่อไปเรื่อยๆ อะ ต่อไปจ๋นเถิงแป๊ะ 3 วัน อ้อ พระธิดาก็บ่เอาเตื้อ อ้าว ก็ขออย่างใดอย่างใดก็ขอหื้อปะเจ้าพญาสู่เขาในวันพูกเมื่อค่ำ ถ้าวันพูกเมื่อค่ำตะวันตกยังบ่หันเจ้าพญาสู่เขา แสดงว่าสู่เขาเนี่ยเป๋นผีห่าซาตาน เป๋นผีป่า เปื้อจะล่อกูมากิ๋น พรหมเสนานี่ก่อน นอ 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 เจ้าเหนือหัวเหย เจ้าเหนือหัว เออ แม่ญิงอื่นปะเลอะปะเตอก็บ่เอา จะมาเอาพระธิดาองค์นี้ก่อน ไปขอก็ว่ายากแล้ว ลักมาก็ซ้ำมามีเงื่อนไขแถมอยู่ จะขอปะเจ้าเหนือหัวในวันพูกเมื่อค่ำท่าเดียว ป้า แต่อย่ามาตุ๊กใจ๋เจ้นล้ำแห นี่เหรอ ทีนี้ก็ พรหมเสนา จุณามาตย์ ก็ถามหมู่ทหารตังหลาย ว่าสูเขาจะล่นไป สูเขาจะเป๋นม้าเหลียวได้ก่อ ไปเมืองเฮา เปื้อไปบอกเจ้าเหนือหัว เออ คนใดก็ตึงบ่เอา ทหารคนใดก็ตึงบ่เอา เสนามาตย์บ่เอาสักคนนะ อ้อ ข่าวตางมันไก๋ จากป่าไปยังบ่ฮู้ว่า จะปะผีปะคนบ่ฮู้ เปื้อจะจากป่านี่จะไป จะรอดใก้จะต๋ายก็บ่ฮู้ โอ้ บ่เอาลูก เอ๊ะ เนาะ อย่างใดกั๋นดีแหะ ยามนั้น ปรากฏว่าหินปันธุกัมพลศิลาอาสน์ของพระอินทร์ ฮ้อนแถมแล้ว แข็งแถมแล้ว พระอินทร์นั่งบ่ได้แถมแล้ว พระอินทร์ก็ เอ๊ะ ใผในชมพูมนุษย์ ในชมพูทวีป มีปัญหาหยังแถมล่ะ พระอินทร์ก็ส่องต๋าติ๊บ ใจ๊ต๋าติ๊บส่องลงมา โอ้ บ่าเดี่ยวนี้พระธิดาจันตรังสี ขอปะเจ้าสุริยคราสในวันพูกเมื่อค่ำ เฮาจะต้องได้ไปจ้วยแล้วเนาะ นี่นะ พระอินทร์ก็เสด็จลงมาจากดาวดึงส์สวรรค์ เมื่อพระอินทร์ลงมาจากดาวดึงส์แล้ว ก็ก๋ายร่างเป๋นพรานป่า นี่ละ จำแรงแปลงร่างเนาะ แปลงร่างเนี่ย มาหา แปลงร่างมาหาพรหมเสนากับจุณามาตย์ เอ้ ต้านเขาปรึกษากั๋นเรื่องหยังเหรอ อ้อ ปรึกษากั๋นเรื่องหยังนะลุงเหย ลุงจะจ้วยเฮาได้ก่อ มันมีปัญหาหยังนักกา นักกา นักหัวกำแล้วแหละ มีหยังว่าหื้อฟังกำลอ พระอินทร์นี่มันก็จ้าง พระอินทร์เปิ้นก็จ้างยั่ว ยั่วเขาหมู่นี้แหละ ก็เนี่ย พระธิดาเนี่ย พระธิดาจันทรังสีเนี่ย จะขอปะเจ้าเหนือหัวเฮา ในวันพูกเมื่อค่ำเนี่ย เฮ้ย เฮาใค่อย่างใดเนี่ย ลุง ลุงปอจะจ้วยได้ก่อ อันว่าจ้วยก็จ้วยได้เนาะ ก็จะปอจ้วยได้พ่องอยู่ แต่ว่าบ่ฮับปาก 100 เปอร์เซ็นต์ แต่จะปอจ้วยได้พ่อง เอา ถ้าอย่างใดลุงขอนำเอาข่าวสารเนี่ย ไปบอกคือเจ้าเหนือหัวเฮากำ ตี้เมืองแสงคำปู้นน่ะ ขอลุงไปกำเต๊อะ ได้ อันได้นี่ได้นะ แต่ก็ขอห่อข้าวเน่อ แต่ก็ขอห่อข้าวเน่อ ถ้าได้ห่อข้าวเฮาจะไปหื้อ แล้วจะไปลืมเน่อ เอาน้ำใส่บ่อคอกไปหื้อเต๋มบ่อคอกเน่อ ศรัทธาญาติโยมฮู้จักก่อบ่อคอก บ่อคอกตี้เปิ้นสานปอกบ่าน้ำแห้งอะ เออ เปิ้นฮ้องบ่อคอก คนโบราณเปิ้นว่าบ่อคอกฝรั่งไห้ บ่อคอกฝรั่งไห้ ฝรั่งบอกว่าแป๋งอะหยังนี่ได้หมดละ แล้วนี่หยังโก๊งบ่าน้ำมันไปอยู่ในบ่อนี่ได้อย่างใดอะ เปิ้นฮ้องบ่อคอกฝรั่งไห้นะญาติโยม เขาก็ อ๋อ เรื่องตะอี้ ได้ก่ะ แต่ถ้าลุงทำได้สำเร็จนะ จะมอบรางวัลหื้อลุงแหมต่างหาก นี่เหรอ ทีนี้ก็ พรหมเสนาก็บอกว่า เดี๋ยวก่อนเน่อลุง ก็เดี๋ยวเฮาจะไปเขียนจดหมายก่อน เห็นลอ สมัยนั้นเปิ้นว่าเขียนสาร เขียนสารก็คือเขียนจดหมายนั่นน่ะ พรหมเสนาก็บอกว่า เดี๋ยวเฮาขอเขียนจดหมายก่อน แล้วเฮาจะฝากลุงไปเน่อวะ ทีนี้พรหมเสนาก็เขียนนะ ขอเดชะพระยามิพ้นเกล้า ข้าพเจ้าจื้อพรหมเสนา พระธิดาจะขอปะเจ้าเหนือหัว วันพูกเมื่อแลง วันพูกเมื่อค่ำต๋อนตะวันใก้ตกดิน ถ้าบ่อั้นพระธิดาจะฮ้องข้าพเจ้าเขาว่าเป๋นผี อย่างใดใด ถ้าพระองค์เสด็จมาได้ ขอเจิญเสด็จพระเจ้าข้า ปล. ถ้าได้รับแล้วตอบด้วย วงเล็บพรหมเสนา ว่าแล้วก็เอาหื้อพระอินทร์ เอาลุง เอาไปกำเน่อ ลุงเอาไปกำเน่อ นี่นะ นายพรานก็ได้บอกคอกเลยเนาะ ได้บอกคอก บอกน้ำนะ ได้บอกคอกเหีย ได้ห่อข้าวเหีย ไปแล้วเน่อ เอ้นี่ ถ้าตานก็ตาน บ่ตานก็จะไปว่ากั๋นเน่อวะ แล้วพระอินทร์ก็เหาะนะ ศรัทธาญาติโยม พระอินทร์ก็เหาะเหอะ เขาก็ไปหัน โอ้ ตี้แต๊เป๋น น่าจะเป๋นเตวดาหรือพญาอินทร์ ถ้าเป๋นคนธรรมดาคงจะเหาะบ่ได้ เอ๊ะหรอ เขาก็ไหว้ ไหว้ตังลุ่มนะ ส่วนว่าพระอินทร์ก็เหาะไปเถิงเมืองแสงคำ เมื่อไปเถิงเมืองแสงคำก็ขึ้นปราสาทของเจ้าพญาสุริยคราช แล้วก็ถวายจดหมาย เมื่อถวายจดหมาย เจ้าพญาสุริยคราชอ่านดูแล้ว ก็เลยอู้กับพระเจ้าปู่นะ พระเจ้าสุวรรณเนตร แล้วก็นางบัวแสง นางสีคำ ก็ได้บอกกล่าวเสนาอามาตย์ตังหลายว่าจะไปเมืองแสงคำ เนี่ย จะไปเมืองแสงคำ ส่วนอันว่าเจ้าพญาสุริยคราชจะไปเมืองแสงคำได้หรือ จะไปเมืองพาราณ จะไปตี้ เดี๋ยวก่อนเน่อ จะไปตี้ในป่า เออ สุมาเต๊อะ ศรัทธาญาติโยมเน่อ ส่วนว่าเจ้าสุริยคราชจะจากเมืองแสงคำไปในป่าได้หรือไม่นั้น อ้าว เฮามาต่อกั๋นวันพูกเนาะ ว่าไปว่าไปก็มันยาวไปติ๊กๆ เอาละ เฮามาต่อกั๋นวันพูกก่อนเนาะ คืนวันพูก แต่ก็ต้องมีเงื่อนไขว่าถ้าฝนบ่ตกฟ้าบ่ฮ้อง วันพูกก็ฟังนิทานกั๋นม่วนๆ วันนี้ก็มันก็ดึกพอสมควรเนาะ เพราะรายการยังมีแหมอยู่ ครับ ส่วนอาตมาภาพก็คงจะพักไว้จะอี้ก่อน เพราะว่าวันพูกนี้อาตมาต้องตื่นเจ๊า ตื่นตี 4 ตี๋ระฆัง แล้วก็นำศรัทธาญาติโยมตี้เปิ้นนอนวัดนอนวา จะได้นำเปิ้นสวดกรรมฐาน จะได้นำเปิ้น จัดรายการแล้วมาอยู่ตังใดจัด อ๋อ น้องก็อยู่กุฏิเพ่กะ เปิ้นนอนในศาลาปู้นลูก อ๋อ น้องก็อยู่กุฏิน้องเพ่กะเนาะ ครับ ก็วันพูกไปฟังนิทานกั๋นใหม่เนาะ เจ้า คือค่ำคืนนี้ก็ขอขอบคุณท่านอาจารย์ ท่านพระครูสมุห์ สุวัฒน์ วรกิจโจครับ ตี้เอื้อเฟื้อเวลาหื้อเกล้ากับผม ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโล รองเจ้าอาวาสครับผม ครับผม ขอบคุณโยมปี้พิสมัย ผู้ดำเนินรายการเน่อ วันนี้ ครับ บ่หลับเน่อ วันนี้นะ แน่ ครับ ขอบคุณลุงหนุ่ยเตเน่อ ครับ นมัสการครับผม ครับ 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 อนุโมทนาศรัทธาญาติโยมทุกท่านเน่อ ตี้เปิดเครื่องฮับฟัง แต่อย่าจะไปฟั่งหมุนขึ้นหนีไปไหนเน่อ ช่วงต่อไปของเฮายังมีอยู่เนาะ ช่วงของเฮายัง ต่อไปของเฮายังมีอยู่ ฟังกั๋นเอาจ๋นจบรายการเน่อ ขอศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร สาธุ สาธุ เจ้า ขอบคุณพระอาจารย์นรักษ์ ปัญโญนันท์นะเจ้า ช่วยในรายการ รรมะคลายเครียดครับผม ต่อไปเป๋น ครับ แม่บุญธรรมกับเต้า แม่พรตระกูลบ่าเต้านะครับ ปุ๊ก แล้วตวยนี่แม่พรก่อนเน่อ ครับ ตะกี้ขออภัย แม่บุญลาวก้า แม่บุญลาวก้า เดี๋ยวไปตวยแม่พร แม่บุญก่อนเน่อ ตะกี้งีบหลับไป ไปกดเอาสายอาจ๋ารย์นั่นละ เจ้า ไหว้สาเจ้า เจ้า เจ้า ครับ ไหว้สาเจ้า เจ้า หวัดดีแม่บุญเจ้า เจ้า หวัดดีหนูพร เจ้า แม่บุญ หวัดดีครับ เจ้า เจ้า หวัดดีหนุ่ย หวัดดีน้องใหม่ตวยเน่อ ครับ เจ้า หวัดดีลุงหนุ่ยเจ้า ครับ สวัสดีครับ พรครับ ถามหน่อยว่าตะคืนโทรเนาะ ก็ ตะคืนปี้พรโทรหาก่อ โทรเนาะก่อ โอ้ กะ ตั๋วหลับอ่ะ หลับจ๋นปั่นในอย่างนั้นเหมย เจ้า บ่ได้ยิน ตี้ไหนว่าโทรศัพท์ไป ปี้พรตอบว่าใดน้องบ่ได้ยินนะ ปี้บ่ได้โทรหาน้องหรอก แต่ปี้โทรหาลุงหนุ่ย โทรได้สองสามสัญญาณ ดักแซ็บเว้ย จ้ะ ผม ว่า ฝันไปละกะ จ้ะ ว่าลุงหนุ่ยหลับก็เลยวาง นอนได้ยินโทรศัพท์ น้องก็เล่าว่าน้องฝัน จ้ะ น้องฝันนี่นะ ฝันโชว์ปะล่ำปะเหลือนะ อ๋อ ก็ลักแต่ไอ้หนุ่ยอะ โทร อาบน้ำ อาบน้ำอย่า เดี๋ยวแจ้ง แจ้งเขาก็ เลยว่า เอ๊ะ หนุ่ย มาเปิดโทรศัพท์ โอ้ 10 โมงไป โอ้ เปิดไว้ก่อน ฝันให้โทรศัพท์ เขาว่าอย่างบ่ล่ำบ่เหลือ ฮู้ไปเลยว่า ใผพ่อง จ๋ำได้ก่อ จ๋ำบ่ได้สักคน ว่า ไอ้หนุ่ยโทรอะ ตี้กึ๊ดว่าอัน ได้ยินเสียงน้องใหม่เมินหลายวัน กั๋วน้องใหม่บ่สบาย อี้ ตี้กึ๊ดจะอี้ จ้ะ สบาย จ้ะ บ่สบายแต๊ น่ะจ้ะ ตี้ว่า เออ ได้ยินเสียงน้องใหม่ เอิ้นมาเลยก็ว่า เอ๊ะ จะถามลุงหนุ่ย ว่าน้องใหม่สบายเหรอก้า อี้เนาะ เดาไม่ถูกเลยอะ ค่ะ มาขอเบอร์พร โอ้ ก็ 10 โมงไป โอ้ โทรให้เราไป 10 โมงไปก็คืนละ จ้ะ จะหลับ ปกติ ค่ะ ปกติจะอู้กั๋นหรอ อย่างน้อยก็อาทิตย์นึ่งอู้กั๋นเตื้อ หรือสองเตื้ออะ ชุมสายอู้กั๋น อีพรให้หันหายไปเลยโทรหาเนาะ แต่วันนี้จะแก๋งหยัง แม่กะ แม่จะคั่วแคกบ เจ้าเปิ้นขายกบตก ตกฝ่ามือนี่ 70 บาทหัวตั๋วนึ่ง วันนี้น้องได้กิ๋น ว้าว จ่าปูเน่อ นั่นน่ะ ใหญ่แล้ว ปูก็มี เขามีอันเขียดนะแม่ เออ เขียดย่างนี่นะ เออ เขียดย่าง กะ เปิ้นแห้งอะ กะนี่นะ กบตี้เปิ้นย่างกะ หรือว่า เออ ย่างเรียบร้อยแล้ว ตั๋วไก่นะ เจ้า เขาขายอะ ย่างเรียบร้อยเลยอะ แล้วแต่ว่าใครจะ โอ้ ซื้อ จะเอาแบบ ตี้เขา เขียดตักแล้วก่ะ ย่างตี้เปิ้นขายเป๋น เปิ้นฮ้องว่า เสียบไม้ก่ะ เป๋นไม้ เป๋นไม้ เปิ้นไปเตี้ยนมาแล้วเปิ้นเอามาย่างอะ ทหารนอกกรม ทอดก็ได้ เออ แม่นอะ ทอดก็ได้ ทอด ก็เหมาะ ทหารนอกกรม เจ้า ก็ต๋ำน้ำพริกก็เหมาะ ให้ทอดแล้วต๋ำน้ำพริก เอามา เอาน้ำบ่ได้กิ๋นก็เปิ้นนะเจ้า เออ ยังบ่ได้กิ๋นเนาะ บ่ได้กิ๋นอะ บ่ได้กิ๋นเมินละ จ๊ะ อ๋อ บ่ได้กิ๋น โอ้ เหมาะบ่เท่าขาอุ้ยมัน โอ้ ขาอุ้ยมันใหญ่เหมาะกั๋น อดบ่ได้ เออ อดบ่ได้เลย คือ แก่ วัน เหมาะบ่เท่า ตายเนาะ เจ้า เจ้านี่ได้กิ๋นอ่องปู ค่ะ อุ้ย อ่องปูจะเหมาะ นี่นะ อ่องปูก็เหมาะก่ะ อ่องปูเป๋นอ่อง บ้านเดียวกั๋นเนี่ยเจ้า อ๋อ เขามาขาย บ้านนวัดเนี่ยก็ขาย คนนี้เปิ้นนึ่งเอาขายตลอดอะ อ่องนึ่งแปงก่อ อ่องก็ ขาย อ่องก็บ่ค่อยใหญ่เต้าใด กี่อ่อง 20 บาท 30 อ่องเต้าใด โอ้ย แซ่บเลยอะ ได้ยินก่อ ได้ยิน ได้ยินเนาะ ได้ยินเจ้า ได้ยินเจ้า อันเนาะ ชัดๆ กับแม่ญาติกิ๋น ฮะ ชัดเจนก่อ เจ้า ชัดเจน จ้ะ แม่ญาติกิ๋นละ ซื้อกบมาเนาะ ตั๋วนึ่งนะ เจ้า ตั๋วใหญ่เลยนะ จ้ะ ซื้อมาละ มันเผาบ่ใค่แห้มเนาะ เฮาต้องมาเผาลืมกำ ยังมีขาวๆ ลายๆ อยู่อะ ต้องมาเผาลืมนะ เตาแก๊สนั่นน่ะเผา เจ้า คือมันไหม้หน่อย จากนั้นเอาไปแจ่น้ำไว้ แจ่น้ำสักกำก็เอาไปลืบหนังมันออกเนาะ ลืบๆๆๆ ออก หักเอาตี๋นเอาหยังแข้งขามันออก แล้วก็เอาไปใส่ เอาขี้มันเอาหยังมันออก จ้ะ แล้วก็เอาใส่ถ้วยว่านละ มีกระเซาะผักมันเนาะ โอ้ ผักเผ็ดงามเน่อ ต๋อนนี้นะ ผักเผ็ดเมืองเนี่ยนะ อ๋อ หน้าฝนนะ เจ้า มันออกงาม ปะโถ เหมาะ เจ้า ดอกสีส้มๆ มันน่ะ เจ้า ก้านสีม่วงๆ น่ะ เจ้า งาม ปะโถ แล้วก็มัด 10 บาทก็เด้อ หน้อยเดียวอะ หัวมือ เจ้า ผักเผ็ดเนาะ แล้วก็ไอ้หยังว่า หมากแข้ง หมากเขือ ผักกี้ฝรั่ง ผักปะ ผักแคบเนาะ แล้วก็ดอกงิ้วหน่อยๆ นี่ ถ้ามันมีตูนก็ตูนได้สักก้านเนาะ แล้วผักอะหยังอะ ใส่ได้หมดอะเนาะ ใส่ผักหลายอย่างเนาะ ผักชีฝรั่ง ผักหลายนั่นน่ะ ลำ ค่ะ แล้วก็มีอันกะ ไอ้หยังก็ ยอดพริกเนาะ ยอดพริกแกงนี่นะ เออ ค่ะ เออ ใบพริกนะ เอาพริกอ่อนๆ ติดมาตวย เออ สำหรับ นั่นน่ะ เด็ดๆๆๆ นั่นน่ะ เจ้า เอามา แล้วมาใส่เป๋นอย่าง เป๋นอย่าง วางเป๋นอย่าง แล้วก็อันใดสุกจ๊า อันใดสุกโวย อันใดใส่ก้อยในทีหลังเนาะ เอาแยกไว้เนาะ เจ้า จ้ะ แล้วก็นี่ก็ผักเรียบร้อยละ กบเฮาก็เอามาสับ สับอันน้อยๆ ขาอุ้ยมันต้องสับเนาะ อันใหญ่ๆ เจ้า สับเรียบร้อย เตรียมไว้หั้นนะคะ มาต๋ำน้ำพริก ต๋ำน้ำพริกก็ใส่ตะไคร้ ใส่ข่า ใส่ขมิ้นเนาะ แล้วก็ใส่บักแคน นี่ฮะ หน่วยผักป้อมก็ใส่หน่วยผักป้อมแหมหน้อย เจ้า ต๋ำ วันนี้มันแหลกก่อน แหลก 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 แล้วก็เอาพริกอะ เอาพริกเม็ดใหญ่ เม็ดน้อยผสมกั๋นนะ ก็น้อยแล้วไปมันก็เผ็ดเนาะ เอาเม็ดใหญ่ผสม เจ้า ต๋ำมันแหลก แหลกแล้วบ่ ใส่กะปิ ใส่ฮาหน้อย ใส่กะปิหน้อย เจ้า ต๋ำ แล้วก็หอมบั่ว หอมเตียม ขาดบ่ได้เนาะ หอมบั่ว หอมเตียม เจ้า ต๋ำ มันแหลก แหลก เรียบร้อยแล้วบ่ เตรียมไว้หั้น ใส่ผักหมดเรียบร้อย วาง ล้าง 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 วางเป๋นอย่าง เป๋นอย่าง เรียบร้อยละ เนาะ กบก็เรียบร้อยละ อันนี้ก็ตั้งหม้อ หม้อขางก็ได้ แกงเป๋นหม้อขางก็ได้ ตั้งหม้อขาง ใส่น้ำมันให้หน้อย สักจ๊อนก็ปอละ เจ้า หม้อขางฮ้อนแล้วบ่ ก็ควักน้ำพริกเนี่ย เอาคั่ว คั่วในหม้อขางหั้น หอมละบ่ จ๋ามซิ่วๆ แล้วก็เอากบลงคั่วตวย กบลงคั่ว คั่ว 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 แล้วก็เอาน้ำล้างครก น้ำล้างครกน้ำพริกน่ะ เขาใส่ตี้กบหั้นน่ะ เจ้า คั่วมันหอมเสร็จแล้วก็เอาน้ำเขาใส่หน่อย น้ำเขาใส่มาท่วมกบเนี่ย กบไม้มะลีเนี่ย เจ้า เดือดโบ๊ะ โบ๊ะ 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 โบ๊ะเนาะ พอกบมันสุกแล้วบ่ เอาก็เอาผักตี้มันสุก โวย สุกจ๊าแต่ก่อน เอาบ่าถั่ว บ่าเขือ บ่าแข้ง แล้วก็ผักตี้มันเป๋นอันเป๋นต้อน เป๋นต้อนมาเนี่ย แต่ก่อน เจ้า เดือดโบ๊ะ โบ๊ะ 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 สักกำ พวกผักตี้สุกจ๊า สุกโวยนะ ก็มีผักกี้ฝรั่ง ผักละ ผักแคบ ผักยอดผักอะหยังว่าใส่ ตี้ใส่ได้ก็ใส่เข้าไปเลย ใส่ก๋น ก๋น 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 เอาน้ำมันแห้งไปก่อน เฮาก็ใส่เติมน้ำไปหน่อย มันมาคลุกคลิก คลุกคลิกนี่นะ เจ้า คลุกคลิก คลุกคลิกเสร็จแล้วก็ปรุงเนาะ ใส่รสดีกา ชูรสกา นะ จิ้มก้อยคั่ว ถ้ามักข้าวคั่วก็ใส่ข้าวคั่วให้หน่อย มันหอม สายนำมาหลุดไปเน่อ เดี๋ยวต่อสายใหม่เนาะ เจ้า สายหลุดไป เจ้า เมื่อหยังดับไปอ่ะ เออ มันหยังหลุดอ่ะ ดีแล้วเนาะ เจ้า เจ้า มาแล้วเนาะ จ้า จากแต่แก๋งกบก็แล้วจะสุกน่ะ ตุ๊ด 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 อ้าว รอสักครู่ก่อนเน่อ รอลุงแป๊บนึง เสียงแค่มีแล้วก้า เสียงหมดแล้วก้า เออ บ่เสียงเตื้อ เดี๋ยวก่ำลังได้ตักเตื้อ ก่ำลังจะตัก เออ ก่ำลัง แต่ว่าก็ผมละก้าพวก เออ ก่ำลังสุก ลืมอ่อยพริกแต๊ โอ้ ลืมลูกโดด เออ ครับ พริกแต๊ขี้นกก็นะ เม็ดน้อยๆ ค่ะ ครับ อ่อยเถาะ เนาะเด้อ แก๋งหยังแม่ แก๋งแคกบ กบใส่พริกแด่นี่ โอ้ สุดยอดนะนะอาจ๋ารย์ ออกหูมึง ไหวเด้อ กิ๋นกำเดียวลูกหายแท้ว่ะ อ๋อ โอ้ ต้วงแบบๆ เนาะ เออ หล่นหาน้ำหม้อไป มันเผ็ดเนี่ย มันเฮ็ดแต่ เฮ็ดแต่น้ำลำหรอก แน่นอน มันเผ็ดแท้ แก่นแก่กะ อ๋อ มันมี มันมาแก่ มันก็บ่ได้ ตี้มันหนุ่มใส่ ครับ ตี้มันติดยอดนั่นน่ะ ยอดมันนั่นน่ะ ยอดพริกอะ ยอดใบพริกนั่นน่ะ เออ นั่นบ่ต้องเผ็ด พริกแต้เมืองน่ะ เนาะ เออ พริกแต้เมืองน่ะ ขี้นก อ๋อ ขี้ เปิ้นฮ้องพริกขี้หยัง พริกแต้ขี้นกอะ ครับ เม็ดน้อยๆ นั่นน่ะ เออ เม็ดน้อยๆ แก่นแก๊กอะ ปอดตา อ๋อ เออ น้ำตาลยัว เจ้า เหมาะ ผักสะป้าผักนะ ดา พริกแต้ ผักนะ ผักใส่หมดอะ เจ้า ครับ เจ้า เรียบร้อย อีข้าวลำมาตรงนี้ ครับ เจ้า แล้วละ พวกแคกบ น้องพรเนาะ น้องพรเนี่ย ฝนตกเริ่ม เดี๋ยวเขาเตี้ยนเขียดกั๋น เตี้ยนเขียดแล้ว แล้วเขาเอามาย่างเนี่ย ย่างขายนะ ย่างเป๋นหีบ หีบ หีบเนี่ย แล้วเนาะ ขาย เอามาทอด พ่อง เขียดพ่องเนี่ยเนาะ ทอดกรอบๆ อะ ลำเนาะ จ้ะ กับน้ำพริกตาแดงก็ลำเนาะ จ้ะ เจ้า แล้วเขาก็ขายบ่ค่อยแปงเต้าใดหรอก แปงถูก นักละ มันนักอยู่เดียวอะ เจ้า ตั้ง ไม้กี่บาทอะ 20 บาท 20 บาทก็มีตี้นักอยู่ เจ้า อ๋อ จ้า บ้านน้องไม้ 10 บาท นี่ โอ้ย มาขายถูก โอ้โห จ้า ประเภทนี้ 10 บาท ตางบ้านน้องใหม่เปิ้นมีอันฝนตกหนัก แล้วก็ ฝนตก เขาเตี้ยนกั๋นลอ มันติดกับโต่งเนาะ กับโต่งกับนา ปูเนี่ย ได้กิ๋นตลอด โอ้ น้ำปู คือว่าน้ำปูยังมีรอบเดียวพี่พร มี ก็เปิ้นถึงมี น้ำปูมีตลอดอะ จ้ะ ออม 40 บาทเนี่ย ออมเนี่ย ออมน้อยๆ น่ะ จ้ะ แต่ต๋ำได้หลายโคกเนอะ ออมมันน่ะ จ้ะ ออมมันก็แสดงเนี่ยค่ะ เออ นั่นน่ะ น่ะ 40 บาทก็เด้อ บ้านน้องขาย 35 นะ โอ้ นี่ 40 บ้านน้องนี่ขาย 30 นั่น เนาะ ขาย นั่นถูกแล้วน้องไหม จ้ะ จ้ะ ปูมันนักอะเนาะ จ้ะ หน้านี่ก็ปูนัก นักอะ นัก เจ้า ถ้าประเภทนักยังอึ่งยังมีขายนะ อึ่งเข้า อึ่งเข้า อึ่งดอยนะคะ ของเข้าเนาะ เข้าน้ำหมูจ้ะ เข้านี่อึ่งดอย โตลายๆ น้อยๆ เนาะ คือสีน้ำตาลนะน้องพรเนาะ จ้ะ มันเข้าลำนะแม่ เจ้า มันตั๋วบ่ใหญ่เต้าใด เดี๋ยว พี่พรกิ๋นเหรอ เออ บ่เกยกิ๋นนะ กิ๋นเจ้า หันเขากิ๋นกั๋น ตี้มันไข่ พี่พรกิ๋นอึ่งเหรอ เออ อึ่งบ่กิ๋น กิ๋นข้าว ข้าว อึ่งกับข้าวอันคล้ายกั๋นแต่ว่า อึ่งย่างนี่มันบ่กิ๋นเนอะ อึ่งย่างต๋ามบ้าน ใช่ มันมีข้าวอย่าง ข้าวตั๋วลายๆ เนี่ยนะ นู่นน่ะ เออ มันตั๋วมันใหญ่ แล้วก็ไข่เต๋มต๊องเนาะ หั้นน่ะ เขาปิ้ง ลอง เขาเอาเสียบไม้อะ เขาเอาเสียบไม้ย่างอะ มาเสียบ มาแก๋งแคพ่องอี้ ต้มยำอี้ จ้ะ จ้ะ แต่แม่บ่เกยกิ๋นเนอะ กิ๋นก็ไม่ กิ๋นกับกบกับเขียด จ้ะ แล้วก็เมื่อก่อนก็บ่กิ๋น ก็ได้กิ๋นลำอะเนาะ อยากกิ๋นก็อยากกิ๋นคั่วแค คั่วแคเขียดนี่นะ เหมาะ อะ กิ๋นบ่ได้ เออ บ่ถูกลม อยากกิ๋นนั่นแหละ อยากกิ๋น ถ้าเฮามาคั่ว บ่ถั่วกับบ่เลอะ บ่แคว้ง บ่เขือ น่ะ บ่แคว้ง บ่เขือน้อยน่ะ ยางก่ำลังออก บ่เขือจี่เนี่ย แต่แก๋งแคหมด ผักละเนี่ยเนาะ บางทีฝรั่งนักๆ เหมาะ แล้วก็อัน อะหยัง ผักแค ผักขนนัก แคแบบน่ะ หน้าเนี่ยนะ ชาวบ้านเนี่ยเปิ้นเลาะ แมง เออ กลัว ดอกไหนวะ ดอกไหนอะ ดอกงิ้วพ่อง ดอกงิ้วเนาะ เออ ผักเผ็ดก็มี ผักเผ็ด แถม เออ เผ็ด โอ้ ผักเผ็ดนี่กำลังนักลำ จ้ะ ครบเต็มดอกมะทอ อ๋อ พันลิ้น อ๋อ ถ้าคั่วแคนะ ถ้าขาดผักเผ็ดนี่มันค่อยลำ แม่น ครับ ลำ จ้ะ ก็เครื่องครบๆ นะ หมด ครบ จ้ะ จี่กุ๊กเนาะ คั่วแค จี่กุ๊ก จี่กุ๊กมี ถ้าหน้านี่มันมีจี่กุ๊ก มีเนาะ เออ ดอกข่านี่หันอยู่ เออ ดอกข่านั่นล่ะ เออ ดอกข่า โอ้ มันหอม ข่า เนาะ ข่า อย่างกิ๋นวันนี้ นะ วันนี้มี อันข้างบ้านเปิ้นเอาปี๋มาหื้อหัวใหญ่เจ้า ดู เจ้า เอา ซ่าใส่แคบหมูว่ะ โอ้โห เหมาะ เจ้า โอ้โห ครับ ก็มีวิธีทำอะเนาะ เจ้า เฮาก็แคะปี๋หื้อมันอ่อนๆ เอาแต่ขาวๆ เนาะ เอาหื้อมันได้ขาวๆ น่ะ อ่อนๆ น่ะ แกะกำแล้วก็ล้างน้ำไว้ก่อนเนาะ เจ้า เฮาบ่ต้องซอยเตื้อ เออ เฮาจะกิ๋นเฮาก็ซอยเนาะ เจ้า แต่มาน้ำยำมันนะเจ้า น้ำยำมันก็มี เนี่ย เฮาตำพริกก่อนนะเจ้า แต่พริกก็บ่ได้มีหยังนักเจ้า มีพริกแห้งเนาะ เฮาเม็ดใหญ่สักสามเม็ด เม็ดน้อยสองเม็ดเจ้า ถ้าใส่นักมันก็เผ็ด มันก็บ่ลำนะเจ้า มันมักพริกเนาะ เจ้า มันเผ็ดแล้วเฮาก็ใส่ครกก่อน ใส่ครก ใส่กระเทียม ใส่หอมแดง ตำ แล้วก็ใส่กะปิหน่อยนะเจ้า แล้วก็ตั้งหม้อน้ำมัน ตั้งหม้อน้ำมันหน่อยนึ่งนะเจ้า แล้วก็กระเทียมลงไปเจียวเจ้า ตำกระเทียมสับ สับ แล้วก็ หื้อมันละเอียด แล้วก็เอาไปตั้งหม้อน้ำมัน น้ำมันฮ้อน เฮาก็เอากระเทียมลงไปเจียว เจียวพักหื้อมันหอม กระเทียมเหลือง เฮาก็ควักเอาพริกตี้เฮาต๋ำเนาะ ต๋ำเสร็จแล้วนะ ลงไปผัดเจ้า ผัดหอมดีก้าจ้ะ แล้วก็ใส่น้ำลงไปสักประมาณนึ่งถ้วย สองถ้วยก็ได้เจ้า กิ๋นแล้วก็มันเดือด พอมันเดือด พอน้ำพริกเดือด เฮาก็ใส่ฮาของไม้ก็ได้เจ้า ถ้าใส่ฮาเมืองบ้านเฮามันจะเก็มแม่ เจ้า มันเก็มเลย เอาของไม้สักนึ่งช้อนโต๊ะเนาะ ใส่ลงไป น้ำเดือด แล้วก็ปรุงด้วยรสดีหน่อยนึ่ง ชูรสสักหน่อยนึ่งก็ได้เจ้า จ้ะ ต้องใส่นัก แล้วก็มันเดือดแล้ว เฮาก็ต๋ำแคบหมูเนาะ ต๋ำแคบหมูลงไปใส่หั้นเลยเจ้า ใส่หั้นก็ปิดไฟนะ แล้วก็แคบหมูแหมสักหน่อยนึ่ง เอาไว้โรยหน้า มันจะได้ดังแคบเปื้อแคบมันลำอะเจ้า จ้ะ แล้วซอยปี่เนาะ ซอยปี่อ่อนๆ เนาะ ซอยอ่อนๆ ถ้าก็บ่ใจ๊บ่าวนาวละ ถ้าใจ๊วิธีเคล็ดลับของมันคือ ใจ๊ผักป้อมใบหอมเนี่ยเจ้า เอาซอยอันหั้น มันจะบ่เลยเจ้า ตลอดทั้งวัน เฮาใส่ขนมเส้นก็เหมือนกั๋น บ่าวนาวคลุกเคล้ากับมันปี๋ ใจ๊ผักป้อมใบหอมเนี่ย สับตวยกั๋นหั้นเลยเจ้า ซอย ซอยละเอียดแล้วก็สับตวยปี๋หั้นนะ มันบ่เศร้าแม่ เนาะ เจ้า บ่เศร้า อันนี้เฮาก็เหมือนกั๋นเนาะ เฮาจะยำนึ่งนะ เฮาก็เอาผักป้อมใบหอม เข้าซอยตวยกั๋นน่ะ ซอยอ่อนๆ แล้วก็ ถ้ามันเป๋นเส้นยาวมันก็บ่ลำเนาะ เฮาก็สับหื้อมันละเอียดเนาะ ซอยหั่นหื้อมันละเอียด เรียบร้อยแล้วก็ตักใส่ถ้วยเนาะ ก็ใส่ถ้วยแล้วก็น้ำตี้เฮายำเมื่อกี้นะ รอหื้อมันเย็นก่อนนะแม่ จ้ะ รอหื้อเย็นก่อนแล้วก็ถ้วยใส่แค่เนาะ จ้ะ แล้วก็ตัก แล้วก็เอาน้ำ เอาแคบหมูแหมส่วนนึ่งนะ โรยหน้าไป โรยหน้ามัน คนจะกิ๋นกั๋นอย่างเอี้ย โอ้ เหมาะ ลำ เจ้า ลำ ลำ เจ้า โอ้ ซาปี๋นึ่งเหมาะเลย ผมฟังอะไรซาปี๋นะ จ้ะ โอ้ เหมาะ เนาะ ซาปี๋ ข้าวนึ่งเนี่ย เดียวเนี่ย เออ ข้าวนึ่ง ข้าวนึ่งนะ โอ้ จ้ะ ซาปี๋ ข้าวนึ่ง พริกแป้เนาะ จ้ะ น้องถ้าเป๋นละอ่อนรุ่นใหม่นะบ่เกยกิ๋น แม่นะ บ่เกยกิ๋นเลยนะ ลำ โอ้ ลำ ครอบเข็บ ครอบเข็บ อ๋อ ก็บ้านน้องใหม่บ่กิ๋นปี๋อะ ทั้งตี้ปี๋ ปี๋ กิ๋น บ้านเนาะ บ้านบ่กิ๋นปี๋ น้องใหม่ มันแก้เจ็บต๊องเลยเหรอ ปี๋เนี่ย ต้นตะเจียวเหรอ ต้นตะเจียวเหรอ ใหม่เอากลับก่อ เจียว เจียว เจียวตี้เปิ้นแถมมา เออ นั่นน่ะ กลับเหมาะตั๊ว เจียวหวานปะจิปี๋มากิ๋น เนี่ย ปี๋ซ่าอะ ซ่าให้พอใหญ่อะ เอาแก้อะ แก้กลับเลยเนาะ เอาซับไปหน่อยเหรอ ดังกะหลกกะหลักอะนะ ถ้าน้องมันเสียเตื้องนะ มันตึงลำเจ้า เนาะ เจ้า จะติดใจ๋นะ เนาะ เนาะ ถ้าอย่างนั้น พี่พรอยู่ใก้บ้านน้องนี่นะ ใค่ได้ซ่าเลิกม่องเนาะ จ้ะ อ๋อ อย่า จิขว้างเลิงเนี่ย จ้ะ ที่นี่ได้ซื้อเอา ออกแปงเหรอ ในเวียงนะเนาะ หัว 10 บาท หัวน้อยเดียว 10 บาท หัวใหญ่ 20 บาท เออ นั่นประดุลที่หัวใหญ่กะ กิ๋นกับเสีย อันเตื้อเฮาจิ แล้วกั๋น ถ้าคนใค่ได้เฮาก็หื้อเปิ้นไปอะกะ ยายจื้อมัก ยายจื้อมักปี๋ แกงก็ลำ แกงก็เหมาะ เจ้า กะลำ อย่างพี่ไลไอ้เดชตังเหนือแหละ เปิ้นก็ เออ เปิ้นมัก ครับ ก็เอาไปแกง พวกเอาไปซ่าอย่างแม่เนี่ย ใส่กระบองปี๋ ก่อนนะ กิ๋นปี๋นะ ซ่าปี๋นะ มันง่าย ก่อนนี่นะ จ้ะ อยู่จังวะ ง่าย ง่าย สวัสดีทุกคนนะเจ้า ครับ มาแล้ว กุ๊ก สวัสดีแม่นวลเจ้า ขึ้นมาบนนั้นบ่าเดี่ยวนี้เจ้า กุ๊กบ่าเดี่ยวมาแล้ว เจ้า มาบอกบุญโดยวันพูกเปิดสลากวัดดอนชัยนะเจ้า เอา อนุโมทนาตวยเนาะ สาธุครับ เจ้า สาธุ โมทนากับแม่นวลตวยนะเจ้า เจ้า บุญมาฝาก ก็จะได้มาแอ่วก็ได้นะเจ้า ก้าขึ้นมาบนบ้านบ่าเดี่ยวนี้เจ้า ได้ยินซาปี๋ อันหยังก็ครอบครอบ โอ้ ครับ ข้าวลำๆ ตังนั้น ก็อยากกิ๋นข้าวเลย อยากกิ๋นกั๋น ครับ เจ้า เจ้า น้องจะเป๋นข้าวเหนียวนะบัดเนี้ย กิ๋นเป๋นข้าวเหนียว แล้วก็อันห่อขนมจอกอะเจ้า โอ้ โอ้ ใส่ถุงสลากนะคะเจ้า อ่ะ ก็ค่อนบ่าแดดหมดอะ ต้นสองต้น แล้วก็เอาก๋วยน้อยนั้น 20 แก่น 20 แก่นนี่ก็แบ่งหื้อลูกตวย เอาหื้อลูกไปตานตวยอะเจ้า เจ้า บอกหื้อลูกว่า เตรียมค่าปัจจัยมาใส่ยอดมันปอยเนาะ เดี๋ยวก๋วยเอาตี้ มาเอาหื้อ เอาไปตานหื้อใผกับตานพอดี บอกหื้อลูกเอาไปตานหื้อป้อแม่เปิ้นน่ะ พอดี เจ้า ลูกไปอะ ป้อแม่เปิ้นต๋ายไปเสียนะ อ๋อ เจ้า คะแนนเกียมปัจจัยเติ้ง เจ้า มาบอกบุญตี้อี้กั๋นเนาะ เจ้า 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 ขอบคุณ เจ้า ขอบคุณนะเจ้า เจ้า ครับผม แม่หลวงเจ้าบุญมาฝาก บุญมาฝากเนาะ บุญมาสองรอบเลย ผู้กิ๋นก๋วยสลาก บุญมารอบเดิ็กเนาะ จ้ะ นะ วัดดอนชัย บุญก๋วยสลาก ซาปี๋ก็ลำ คั่วแคก็ลำ อ้อ ข้าวลำก็ ว่าปอ กิ๋นข้าวเหนียว เนี่ย ดอก คั่วแคเนี่ย ขยัก ขยัก ลำ นั่นนะ คั่วแค คั่วแคนี่เครื่องเติงๆ น่ะ เนาะ เครื่องมัน น่ะ เครื่องเติงนี่มันจะสาบสุมาแล้ว มีสาบกิ๋นผักกิ๋นไม้ เขียดตี้มันย่างไง เจ้า เขียดตี้เขาย่าง เอามา เขียดเติงๆ เอามาสับ เขียด เอามาลาบ ลาบ ลาบ ลาบเนี่ย เขียด คั่วตวยน้ำพริกนะ เจ้า โอ้ เหมาะ เนาะ เวลาเฮาพัดนั่นนะ เฮาลง บ่ได้กิ๋นมาเป๋น 20 ปี๋แล้ว เป๋า ต้องใส่ข้าวคั่วครับ คั่วแคเนี่ย ใส่ ใส่ก็ได้ อ๋อ คั่วแคผมใส่ละ บางคนก็บ่มัก บางคนก็บ่ เปิ้นก็บ่ใส่ เจ้า เจ้า เออ เจ้า ใผอะ พระนมิตร ท่านสมัคร ญาณสีโล ครับผม ทีนี้ คุณพี่สมัย สุริโยดร เจ้า อ๋อ ท่าน โอ้ย เอกพะเยาอะน่ะ เอก สวัสดีที่ขอนป่าเส้า เจ้า สวัสดีเจ้า สว่างเมฆ เจ้า ครับ สวัสดีครับ เอกครับผม วันนี้หลับลืมตื่น เพิ่งตื่นนี่เหรอ อ๋อ เล่าก่อนตั้งแต่เจ๊าเลย บ่ได้ฟัง บ่ได้ฟังเสียงหยังสักกำอะ โอ้ เสียง เสียงเนอะ วันนี้นะ เสียง คนเชียงใหม่เล่าก่อนตั้งแต่เจ๊าเลย ม่วนขนาดเนอะ กิ๋นข้าวแล้วกิ๋นยาไปสองเม็ดนะ ยาแก้ปวด อ๋อ ยาโรค ก็เลยหลับ ครับ จะตื่นมาพอ 5 ทุ่ม 18 นาทีแล้วนะ ใช่ ใช่ อย่าเมาต่อคืนนะก้า เนี่ย บุญแข็ง ครัวกบเนี่ย ก็อยากโต้เนาะ เอาฮ้อนๆ เนี่ย กิ๋นบ่ตันนี่ ลำนะ กิ๋นบ่ ตันนี่ใค่ไห้น่ะเนาะ ลำนี่นะ เจ้านี่นะ เจ้า เอาแค่นี้ก่อนเนอะ จะฟังอยู่เนอะ เจ้า ขอบคุณเจ้า เจ้า ครับ โอ้ เนาะ ไปเย้านั่นเลยนะ นี่ยังตื่นมาอยู่เนาะ ยังตื่นมาตันอยู่นะ ยังแต่ว่าน้องหลับกี่โมงอะ โอ้ย ใค่เป๋นหวัดอะ ได้เป๋นหวัดกิ๋นยา กิ๋นยาต้อง ยามันทำหื้อหลับ ถ้าฤทธิ์ยาออกนะมันจะ ตึงหลับ มันอยู่บ่ได้ละ หลับอย่างเดียวอะ เจ้า นึกว่าน้อง แต่ว่าน้องหลับ 6 โมงป๋ายอะ โอ้โห 6 โมงป๋ายหลับแล้วอะ ได้นะ 6 โมงป๋ายหลับ ข้าวแลงก็บ่ได้กิ๋น เออ หลับ ตรวจ บ่ได้กิ๋นข้าวกั๋นน้องไหม บ่ได้กิ๋นข้าว อาบน้ำตั้งแต่บ่าย 3 อะ โอ้ บ่าย 3 อะ แล้วก็มานอน สักปื๊ดสักเมื่อห่มผ้า หลับ หลับไปแล้วเหรอ เออ ถ้าได้ห่มผ้าแล้วมันเถิงไปจังมาวองกันว่า กิ๋นยาเหรอ แต่เปิ้งเขาฝันแล้วเนาะ น่ะ ครับ ถ้าว่า ฝันเขาโทรมา โทรอย่างบ่ล้ำบ่เหลือไอ้เนาะ ครับ พี่พรโทรมาเนาะ เออ ไอ้หนุ่ยว่าพี่พรใค่โทรมาเหรอ ไอ้หนุ่ยก็โทรหาพี่พรเนี่ย ก็นึกว่า เออ พ่อ โอ้ พี่พรสิหลับละ โทรหลับแล้วจ้ะเนาะ จะโทรไปเถอะนะ เรื่องมันสัญญาณมันนะ ครับ จักแจ๊บ เออ ลุงหนุ่ยไถ่หลับปะเนี่ย ฝนก็ตกใหญ่พร อ้อ จ้า ฝนตกเนาะ โอ้ สุยๆ อะ บ่สุยกำแล้วอะ เดี๋ยวนี้บ้าๆ ครับ เถิงเจ๊านี่ เจ๊านี่ ว่ากะว่าจะไปสวนนะ ห่อข้าวเรียบร้อยนะ ใส่ปิ่นโตละ ครับ เดี๋ยวลงมาบ้างก็บ้าๆ บ้าๆ เออ เดินไป ยกเลิกเลยอะ จ้ะ ห่อข้าวกิ๋นในบ้านเนี่ย เปลี่ยนบรรยากาศ เตะไปโต๊ะ เออ กิ๋นก๋างเติงแล้วเนาะ ห่อข้าวไปแล้วเหรอ นี่ เตะห่อข้าวนี่เอง เตะห่อข้าวตี้บ้าน เออ จ้ะ เออ เตะห่อข้าวกิ๋นตี้บ้าน ทำผิดเลยเนาะ แล้วก็มี ก็อบฟักแก้วนะเจ้า โอ้โห อ๋อ ส่วนนี้ตี้ลำนะเจ้า ห่อข้าววัน อยู่หั้น จ้ะ ห่อข้าวแล้วก่ำลังบ่ได้ติ้ว ทำเอาวางไว้ตี้เก่า ได้ติ้วสักกำอะ พกข้าวมาด้วยหรือ พกข้าวมาด้วยหรือ เนี่ย บ่ได้ บ่พก บ่ได้กิ๋นนะก้า แหม ไปสวน ไปไฮ่ไปสวนเหรอเนาะ เจ๊าอะ 6 โมง ตายครับ ไปแล้ว แล้วไปกิ๋นข้าวงายตี้สวนปู้นเนาะ โอ้ จัก 11 โมงเกิ่งก็ปิ๊กอันนี้ เจ้า อ๋อ ตี้ไฮ่อยู่กับปู่เนาะ เขาก็ ครับ เจ้า ตาข้าวใส่บนโต๊ะไว้ คั่วฝาสีไว้เนาะ ครับ หิวเปิ้นก็มากิ๋นคนเดียว แล้วก็ ช่วงบ่ายเขาก็ปิ๊กมา มาเถิงบ้านป้าเตี้ยงอะเนาะ มาเถิง เข้าเปิ้นแหมรอบนึ่งจ้ะ ต้องดูแลเปิ้นจ้ะ ครับ ไปเกิ่งวันเนาะ ไปสวนนะเจ้า ไป อ๋อ วันพูกถ้าฝนตกนี่ไปแหมละ ครับ จ้ะ มันสวนมัน 10 กว่าปี๋มันได้เข้าไปเนาะ แล้วก็มา อ๋อ 10 กว่าปี๋อะ เรียกว่า 10 กว่าวัน ก็ทอด ไม้นัก แล้วก็มันมีเป๋นไม้ ไม้ตี้เป๋นหนามอะ ไม้เล็บแมว อย่างพวกนั้น เออ หนามเป๋นพวก อ๋อ บนหลังคาบ้าน มีบ้านข้างหลังเนาะ แบ่งบ้านละไว้นะ แล้วก็ เนี่ยจ้ะ ต้นหนามเล็บแมว มีแหวต้นกาสะลอง ต้นสะปะสะเปดขึ้นเต็มอะ ครับ เป๋นดงเป๋นดำหมดอะ จ้ะ 10 กว่าปี๋แล้วก็เนาะ อ๋อ ไม้นี่ชอบเรียบได้ค่อย อันเนี้ยเป๋นป่า ป่าเบญจพรรณไปหมดอะ วันพูก ครับ ต้องไปเที่ยวไปตกตักนั่นน่ะเนาะ จ้ะ ไปเที่ยวได้ 2 อาทิตย์แล้วละ ว่าห้องละจ้ะ ได้ยัง มันคม ๆ การสมัครปี๋นี้มีวัดฝายหิน อู้เรียงกฐินมีเมื่อใด วันตี้เต้าใดก็ได้ยินเนาะ 25 ตี้เปิ้นประกาศ ตี้เปิ้นประกาศอยู่นะ รอดูดีก่อนเนาะ ฮะ เดี๋ยวรอดูดีๆ ก่อน เออ ท่านรอง ท่านรองบ่ฮู้เรื่องอันนี้ เดือนหน้านี่กฐินหนักเนาะ วันเสาร์ วันเสาร์ตี้ 25 25 พิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2566 ในวันเสาร์ที่ 25 พฤศจิกายน 2566 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ 25 วันเสาร์ อ๋อ เสาร์ตี้ 25 13 ค่ำ 25 26 27 ลอยกระทงวันตี้ 27 ค่ะ แม่น เออ 27 มันเป๋นยี่เป็งอะ ตั้งแต่ต้นเดือนไปอะ กฐินนะมัน ตลอดเดือน ตลอดเดือนพฤศจิกานะแม่ เออ ตึงได้อยู่ได้ยางเนาะ เดือนมันก็จะโละมาตั้งแต่ต้นเดือนตั้งตี้ 3 นี่ ก็เริ่มมีกันแล้วจ้ะ นั่น ตั้งแต่วันออกพรรษาเนาะ ออกพรรษาตี้ 29 เออ ออกพรรษาวันไหนนี่ ตี้ 29 นะ 29 เจ้า 29 ตุลา 29 ตุลาเนี่ย เป๋นศีลสองศีล ศีลหน้า ศีลใน โอ้ยเนาะ ป๊อกแป๊ก ป๊อกแป๊ก จะออกพรรษาได้ เจ้า อาจ๋ารย์สมัคร เจ้า มา เจ้าเจี๊ยะ เจ้าเจี๊ยะ อาจ๋ารย์สมัคร เจี๊ยะอะหยังก็ อะหยังอ้อ เจ้าเจี๊ยะ เจ้าเจี๊ยะ แป๊บนึ่ง เออ บ่ต้องแล้วกั๋น ครับ เจ้าเจี๊ยะ แป๊บนึ่ง อาจ๋ารย์สมัครก่ำลังเซาะอยู่ ครับ เออ หยังอ้อดีกว่า หยังอ้อ เจ้าเจี๊ยะ หยังอ้อ อาหารนอกกรม เขียด เขียดน่าจะเว้ย ฮะ เขียดนะคะ เขียดแห้งอะ เขียดแห้ง เรื่องเขียดมันจะขี้มาถาม ถามนอกกรม เขียดสิ แข้งขาจื้อจะล็อตจะแล็ดอยู่น่ะ เสียบมัน ยิงเข้าแถวเรื่องมันแล็ดก็ดีละ เออ เวลาอย่างนั้นประหารเนาะ แม่ ครับ แน่ครับ ตัดหน้ามันเหมือนกันหรอ ว่าไป ว่าหน้าเหมือนทหาร หน้าเหมือนกันหมดละ เนี่ย มันใส่ชุดอย่างเดียวกั๋น ครับ ตี้จะเจ้าหน้าเหมือนกั๋น มันอย่างเดียวกั๋นนะ บ้านหยังบ่ย่ำ ฮะ บ้านอะหยังตี้บ่ย่ำ บ้านอะหยัง เจ้า บ้านอะหยัง บ้านอะหยังตี้บ่ย่ำ บ้านเกาะ ยัง ยังอีก ตี้บ่ย่ำ เจ้า บ้านอะหยังตี้บ่ย่ำ จื้อบ้าน เป๋นจื้อบ้านมั้งก่อ เจ้า เออ บ้านอะหยังตี้บ่ย่ำ จ้างก๋าน บ้านลอย ยัง จ้างก๋าน จ้างก๋านก็บ่ใจ้ บ้านลอยเคราะห์ ยัง ใจ้ บ้านท่าข้าม เออ มันมีต้าเนาะ เตียวข้ามต้าน่ะ มันต้าข้าม บ้านอะหยังบ่มีฮ่ม บ้านบ่มีฮ่ม บ้านป่าแดดอะก่ะ เจ้า มีฮ่มเหรอ อยู่ป่าแดดอะ ต้นไม้ก็มีเนาะ นี่ มันยังแหลม บ้านอะหยัง บ้านบ่ผ่อหาบ ฮะ บ้านบ่ผ่อหาบ บ้านอะหยัง ป่าติ้ว ป่าติ้ว ยังเป๋นบ้านบวกถอน บวก บ้านบ่ผ่อหาบ คือบ้านบวกขอน บ้านบวกขอน บ้านบวก บ้านขอนก่ะ บ้านบวกขอน ไปหน่อยอะ บ้านขอน โอ้โห กำลัง บ้านกอนน่ะ บ้านขอน เออ บ้านขอน บ้านขอน อันตี้แบกเอาบ่ดายข้างเดียวอะ บ้านกอนบ่ดายอะ บ้านกอนนี่อะ บ้าน บ้าน บ้านขอน บ้านบ่แบกบ่หามหรอก เออ มันมีข้างเดียวอะ กอนเอาบ่ จริง บ้านป่าติ้วก็น่าจะถูกนะ ติ้วไปเนาะ เออ หรอก บ้านอะหยังบ่มีขี้ดิน บ้านมีขี้ดินคือบ้านขี้เปอะอะ บ้านยังมีขี้ดิน เออ ก็มีหมดเลยขี้ดินน่ะ บ้านนาทราย อ๋อ เออ เป๋นทรายอะ เออ บ้านนาทรายว่ะ บ้านแม่ทราย บ้านอะหยัง ไม้อะหยังบ่แบก ไม้บ่แบกบ่หาม ไม้หาม ไม้บ่แบกบ่หาม ไม้บ่แบกบ่หาม ไม้อะ ไม้นอน ไม้ก้น ไม้ลอย ยังบ่ใจ้ บ้านอะหยังบ่แบกบ่หาม นี่ก่ะ ครับ เจ้า ไม้บ่แบกบ่หามว่ะ ไม้บ่แบกบ่หาม ไม้หยังอะ ไม้ก๊ ำ ยัง ไม้สัวคิ้ว ยัง ไม้จิ้มฟันค่ะ ยัง ไม้บ่แบกบ่หาม ไม้หน้าสาม โอ้ ไม้บงนะกะ ไม้แบกหาม ไม้บงเหรอ ใช่ ยัง ไม้บ่แบกบ่หาม เฉลย ไม้ติ้ว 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 เออ ไม้ติ้วอะ คือนั่นน่ะ ไม้ติ้ว เออ มันบ่แบกบ่หามหรอก มันติ้วอะเนาะ เออ ติ้ว หมดละ หมดละ ไอ้หนุ่ย ไอ้หนุ่ยต่อ เออ ติ้วไม้จะได้เลยอะ เดี๋ยวนี้ วันนี้ไอ้พงษ์ให้หลับ เข้า จ้ะ หลับแป๊บเนาะ เออ ค่ะ นั่นอย่าง อ๋อ ไอ้เอก มีแต่ไอ้เอก อ๋อ ไอ้เอกตื่น อันนี้ไอ้พงษ์นี่ ถึงสุดท้ายเป็นไอ้พงษ์นะ เดี๋ยว เมืองอะหยังคนเฒ่านักตี้สุด พัทลุง เก่าแล้ว พัทลุง คนลุกคนลัก คนลุกคนลัก เออ อะหยังเสียงอะหยังดัง หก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  โทรศัพท์ไอ้หนุ่ยนะ มันเป๋นอะหยังอ่ะ เอาถุงแก้มมาค่ะ ครับ นี่บ่เอาวางเหรอ เอาว่าใส่หูเสียบกะ บ่ซื้อเสามาตั้ง โอ้ย ละ ขามันมาตั้งก็ได้ บ่มีขายเลย แล้ววางอัน วางอกกับอัน กับก๋างมา มันก็ถูกเนี่ย เสียดสีไปเสียดสีมา เขาก็ได้ยิน อ้าว อำลาเนาะ เที่ยงคืน ฮะ เออ เตี้ยงแล้วอะ อ๋อ ไป 1 นาทีละ อ๋อ จ้ะ ได้กันละ อ๋อ อ๋อ สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังตี้อยู่เป๋นกู้เป๋นกิม รายการธรรมะคลายเครียดของเฮานะเจ้า จ๋นจบรายการ สำหรับวันนี้ข้าเจ้าพิสมัย โกริโยดรเจ้า ผู้ดำเนินรายการในช่วงนี้ต้องลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่คืนพรุ่งนี้เจ้า 3 ทุ่มถึงเตี้ยงคืนเจ้า โดยทีมงานธรรมะคลายเครียดเจ้า นิมนต์อาจ๋ารย์สวัสดิ์เจ้า อัตตานะเมวะ ปะทัง ปะติรูเป นิเวสะเย อัจยะ มะนุสเสยยัง มะนุสเสยยะ นะ กิริสเสยยะ ปัณฑิโต บัณฑิตพึงตั้งตนไว้ในคุณอันสมควรก่อน สอนผู้อื่นภายหลัง สอนผู้อื่นภายหลังจึงไม่มัวหมอง ขุททกนิกาย ธรรมบท 25/36 ค่ำคืนนี้ก็ไหว้พระสวดมนต์ภาวนา หยาดน้ำ หลับเป็นสุข ตื่นมาเป็นสุข ขอเจริญพร